އައްސަލާމު ޢަލައިކުމް. އެސްއެސް ޓީވީގެ 12:04 މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. 12:04ގެ މިރޭގެ ޕްރޮގްރާމާއެކު ބެލުންތެރިންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު އާމިނަތު ރަޝާ. ދެން މިރޭގެ ޕްރޮގްރާމް އަޅުމެން ކުރިއަށް މި ގެންދަނީ ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތާ މެދު ހުރި ކަންބޮޑުވުންތަކާ ގުޅޭގޮތުން. އަޅުމެންނާއެކު ޕްރޮގްރާމްގަ މި ބައިވެރިވަނީ ޕީއެންއެފްގެ ސެކްރެޓަރީ ޖެނެރަލް އަދި ކުރީގެ ވަޒީރު މުޙައްމަދު މަލީހް ޖަމާލް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ. އަޅުގަނޑު އަހާލާ ހިތްވޭ މި ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތާ މެދު މިއަދު މިއޮތް ގޮތާއެކު ވަރަށް ގިނަ ބައެއްގެ ކަންބޮޑުވުން އެބައޮތް މިއަދު. ދެން މަލީހް ގަބޫލުފުޅު ކުރައްވަންތޯ މި ކޮބާތޯ، ގަބޫލު ކުރައްވާ ގޮތުގަ މި ކޮބާތޯ މި ހާލަތަށް ވެއްޓެން މެދުވެރިވި މައިގަނޑު ސަބަބަކީ؟ މި އާދެ، އެންމެ ފުރަތަމަ ވެސް މި އެސްއެސް ޓީވީގެ 12:04 ޕްރޮގްރާމަށް އަޅުގަނޑަށް ދައުވަތު ދެއްވީތީ އެސްއެސް ޓީވީގެ މެނޭޖްމަންޓަށާ އެންމެހާ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން ހަމަ ތިބޭފުޅުންގެ މި ޕްރޮގްރާމްގެ ޓައިޓަލްގަ ވެސް ތި އޮންނަ ފަދައިން 12:04 ރާއްޖޭގެ ނޫސްވެރިން ރާއްޖޭގެ ޑިމޮކްރަސީ ހަރުދަނާ ކުރުމަށްޓަކާ އަދި ރާއްޖޭގެ ހުރި ކަންކަން އިސްލާހު ކުރުމަށްޓަކާ ކުރާ މަސައްކަތަށް އަޅުގަނޑުގެ ހައްގު ޝުކުރު އެބަ އިނގޭތޯ. ދެން މިރޭ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލަން މި އުޅެނީ ރާއްޖޭގެ މިއަދުގެ އިޤްތިޞާދީ ހާލަތު މިއޮތީ ކިހިނެއްތޯ. މި މައުޟޫޢަށް އިންސާފު ކުރާއިރު ހަގީގަތުގަ މި ފައްޓަމުން ވެސް ހަމަ ދަންނަވަން ޖެހެނީ ރާއްޖެ މިވަގުތު މިއޮތީ މިއިން ޒަމާނަކު ރާއްޖޭގެ އިޤްތިޞާދަށް ނުދެކޭ ފަދަ އަނދަވަޅުގަނޑަކަށް ވެއްޓިފައި. ހަމަ އަނދަވަޅުގަނޑަކަށް ވެއްޓިފައި. އަޅުގަނޑު ދަންނަވަން މިޖެހޭ ސަބަބަކީ މި ސަރުކާރު ފެށިގެން އައިއިރު އަޅުގަނޑު އުއްމީދުކޮށްގެން ތިބީ ރަނގަޅު ސިޔާސަތުތަކާއެކު ރަނގަޅު ކަންތައްތަކެއް ކުރާނެ ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑު ފެނިގެން މިދިޔައީ ސަރުކާރަށް ގާތްގަނޑަކަށް 18 މަސް ވަރަކަށް ދުވަސް ވެގެން ދިޔައިރު ރާއްޖޭގެ ފައިނޭންސް މިނިސްޓަރ ބަދަލުވެއްޖެ. އެ ހިސާބުން ވެސް އަޅުގަނޑުމެންގެ ހަމަ މި ކަންބޮޑުވުންތައް އެބަހުރި. އޭގެ މާނަޔަކީ ފުރަތަމަ އެބޭފުޅުން ތަންފީޒު ކުރަން އުޅުއްވި ސިޔާސަތުތައް ތަންފީޒު ނުކުރެވުނޭ ނޫނީ، އިޤްތިޞާދީ ގޮތުން ރާއްޖެ ގެންދަންޖެހޭ ހިސާބަށް ގެންދިއުމަށްޓަކާ އެކަމާ ގުޅުންހުރި ވަޒީރުން ފެއިލް ވެއްޖެ. 18 މަސް ވެގެން ދިޔައިރު އަޅުގަނޑުމެންނަކަށް ނުފެނުނު ރާއްޖޭން ބޭރުން ބޮޑު އެއްވެސް އިންވެސްޓްމަންޓެއް ރާއްޖެ ގެނެވުނު ތަނެއް. އަޅުގަނޑު ފެނިގެން ދިޔައީ ރާއްޖޭގެ އެންމެ ބޮޑު ސިނާއީ މަސައްކަތަކީ ފަތުރުވެރިކަމުގެ ދާއިރާ. ފަތުރުވެރިކަމުގެ ދާއިރާގެ ވަޒީރު ކުއްލިއަކަށް މި ވަކިކުރައްވައިފި. އޭގެ ސަބަބެއް ކީއްވެގެން ކަމެއް އަދިވެސް ރައްޔިތުންނަކަށް ސާފެއް ނުވޭ. އެހެންވީމަ ދެފުށް ފެންނަ ޑިމޮކްރެޓިކް ނިޒާމެއްގަ ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ސާފުވެގެން ދާން ޖެހެނީ ސަރުކާރުގެ ކަމާ ގުޅުންހުރި މިފަދަ މުހިއްމު ބޭބޭފުޅުން ވަޒީފާއިން ވަކިވެގެން ދާއިރު ކޮން ކަމެއް ކިހިނެއް ކޮށްގެންތޯ ވަޒީފާއިން ވަކިވެގެން ދިޔައީ. މިސާލަކަށް ރާއްޖޭގެ މި އެންމެ ބޮޑު ސިނާއަތް ބަލަހައްޓާ ވަޒީރު ވަކިކުރަން ޖެހުނު ސަބަބެއް މިހާތަނަށް އަޅުގަނޑަކަށް ސާފެއް ނުވޭ. ދެން އެއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ހަމަ ބަލާލަން ޖެހެނީ މި ސަރުކާރު އައިސްގެން ރާއްޖޭގެ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ ކޮބާތޯ އެބޭފުޅުންގެ ސިޔާސަތަކީ. އިންތިޚާބުގެ ދުވަސްވަރުގަ ވަރަށް ގިނަ ވާހަކަތައް ދެއްކޭ މަންޒަރު އަޅުގަނޑު ފެނިގެން ދިޔަ. އެހެންނަމަވެސް އޭގެ ފަހުން އަމަލީ މަސައްކަތް ހަގީގަތުގަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ ދެތިން ކަމެއް އެބައޮތް. އެކަން ކުރި ތަނެއް އަޅުގަނޑަކަށް ފެނިގެން ނުދިޔަ. އެއްކަމެއް ގޮތުގަ ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު މިވަގުތު މިއޮތީ ގާތްގަނޑަކަށް 150 ބިލިއަން ރުފިޔާއާ ހަމަޔަށް ގާތްގަނޑަކަށް މިއޮތީ ދައުލަތް ދަރާފަ. އިނގޭތޯ؟ ދައުލަތުގެ ދަރަނި އެހާ މަތީގަ. އަދި އޭގެ އިތުރުން އަންނަ އަހަރަކީ ވަކިން ޚާއްޞަކޮށް ޗެލެންޖިން އަހަރެއް. އެއީ ގާތްގަނޑަކަށް 1 ބިލިއަން ޑޮލަރު. އެއީ ރާއްޖޭގެ ގާތްގަނޑަކަށް މި އަހަރެއްގެ އެނުއަލް ބަޖެޓުގެ ދެބައިކުޅަ އެއްބައި ގާތްގަނޑަކަށް. މިސާލަކަށް ފާސްކުރީ، މި އަހަރު ވެސް ފާސްކުރީ 55 ބިލިއަން ރުފިޔާ. އާމްދަނީއަށް ދިވެހިރާއްޖެ މި ލިބެނީ 23އަކަށް ބިލިއަން ރުފިޔާ. އެހެން މުޅި އާމްދަނީ އެއްކޮށް ބޭރުގެ ފަރާތްތަކަށް ދަރަނި ދެއްކުމަށްޓަކާ ދައްކާ ވާހަކަ. މިސާލަކަށް އާއްމު ފަރުދެއްގެ ދަރަނި ބޮޑުވެގެން ބޭންކަށް ނޫނީ އާއްމު ފަރާތްތަކުން ނަގާފަހުރި ފައިސާ ދެއްކުމަށްޓަކާ މުޅި މީހާގެ އާމްދަނީގެ ގާތްގަނޑަކަށް 80% ދީފިއްޔާ ދެން ކިހިނެއްތޯ ވާނީ؟ ހަމަ ގައުމަށްވެސް މިއޮތީ އެ ހާލަތު. ދެން މި ރައީސް މުއިއްޒުގެ މި ސަރުކާރުގެ އެންމެ ބޮޑު ބަލިފަޔަކީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ބައިނަލްއަގްވާމީ އެކި ގައުމުތަކާ ދޭތެރޭ ބައިލޭޓްރަލް މި އަނެއް ޓޯކްސް ނޫނީ ނެގޯޝިއޭޝަންތަކަށް ވަރަށް ވީކް، ވަރަށް ނުފަރިތަ ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑު ފެނިގެން މިދަނީ ރައީސް މުއިއްޒު. އެހެން ދަންނަވަން މިޖެހެނީ މި ރައީސް މުއިއްޒުގެ މާޒީއަށް ބަލާފި ކަމަށް ވަންޏާ، އެއްވެސް އިރެއްގަ އެހެން ގައުމުތަކާ ނެގޯޝިއޭޓް ކުރައްވާ ފައިސާ ހޯއްދަވާ ނޫނީ ކަންކަން ހައްލުކުރުމުގެ ތަޖުރިބާއެއް ހުރި ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑަކަށް ނުއެއް ފެނޭ. ދެން ވަޒީރުކަމުގެ މި އަނެއް އިޤްތިޞާދީ ވަޒީރަކަށް ވެސް މިހިރީ ވަރަށް ތަޖުރިބާ ނެތް، ވަރަށް އާ ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރެވެނީ. އަދި މިވަގުތު ފައިނޭންސް މިނިސްޓަރަކަށް ހުންނެވީ ހަމަ މި ވަރަށް އާ ބޭފުޅެއް، ވަރަށް އާ ބޭފުޅެއް، ސަރުކާރު ހިންގުމުގެ ސިޔާސަތު އެނގިވަޑައެއް ނުގަންނަވާނެ. މުޅި ކެބިނެޓުގަ ހަގީގަތުގަ އެ ހިއުމަން ކެޕިޓަލް، ހިއުމަން ރިސޯސްއެއް ނެތް ރާއްޖެ މިވަގުތު މި އަނދަވަޅުން ނަގާ ހަމަޔަކަށް ރައްޔިތުން މި އުއްމީދުކުރާ ހިސާބަށް ގެންދިޔުމުގެ އެ ކެޕޭސިޓީއެއް އޮތް ސަރުކާރެއް ގޮތުގަ ހަމަ ޔަގީނުންވެސް މި އަޅުގަނޑަކަށް ނުފެނޭ. އެހެން ކުރުގޮތަކަށް ދަންނަވާ ކަމަށް ވަންޏާ ހަގީގަތުގަ މިއަދުވެސް އެބަ ދައްކާ ޓޫރިޒަމް މިސާލަކަށް މިލިއަނެއްހާ ފަތުރުވެރިން އައީއޭ. އޭގެ ހިސާބު ޖަހަން ޖެހެނީ ކިހާ ފައިސާއެއް ވަދެއްޖެތޯ ދައުލަތަށް. އަޅުގަނޑުމެން ފެނިގެން މިދަނީ ޓެކްސްތައް ވަރަށް އިންތިހާއަށް ބޮޑުކޮށްފި. ރާއްޖެ އަންނަ ފަތުރުވެރިންގެ ފަރާތުން ރާއްޖެ ލިބޭ އާމްދަނީ ނިސްބަތުން މަދުވެގެން ދިޔައީ. ސަރުކާރުން ބޭކާރު ޚަރަދުތައް، އިސްރާފުތައް އިންތިހާއަށް ގިނަވި. ރާއްޖޭގެ އެއްވެސް ހިސާބެއްގަ ޕްރޮޖެކްޓެއް ނުހިނގާ. އާއްމު މީހާގެ ޖީބުގަ ހުރި ފައިސާ އިންތިހާއަށް މަދުވެއްޖެ. އަތުގަ އޮތް 500 ރުފިޔާއަކީ މިއަދު ހަގީގަތުގަ 300 ރުފިޔާ. މާނަޔަކީ 500 ރުފިޔާއިން މީގެ ކުރީގެ ލިބޭ މުދާ މިހާރު ނުލިބޭނެ. އޭގެ ވެލިއު މާ ބޮޑުތަން ދަށްވެގެން ގޮއްސި. އެއީ ކުރުގޮތަކަށް އަޅުގަނޑަށް ހަމަ ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު މިއަދު ސިފަވެގެން ދާ ގޮތަކީ. އަދި ވަރަށް ތަފްސީލްކޮށް ތި ކިޔާދެއްވީ. ދެން އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ މިހާރު އިޤްތިޞާދީ ގޮތުން ނާޒުކު ފައްތަރެއްގަ އޮތްކަން ހާމަވާ އެއްކަމެއް މީ ބައިނަލްއަގުވާމީ ކްރެޑިޓް ރޭޓިން އެޖެންސީ މޫޑީސްއިން ރާއްޖެއަށް ދިން ރޭޓިން މިއަހަރުވެސް ދެމެހެއްޓުން މީ. ދެން އެހެންކަމުން ނަމަވެސް މި ރޭޓިން ބަދަލު ނުވުން ސަރުކާރުން ސިފަކޮށްފަ މިވަނީ އިޤްތިޞާދީ ހެޔޮ ބަދަލެއް ކަމަށް. ދެން އެހެންކަމުން މަލީހް ގަބޫލުފުޅު ކުރައްވަންތޯ މި ވިސްނުން ދެކޮޅު ޖެހޭ ކަމަށް؟ މި މޫޑީސް ފަދަ ބައިނަލްއަގްވާމީ ރޭޓިން އޭޖެންސީ އެއީ ފިޗް ކަމަށް ވިޔަސް، ހަގީގަތުގަ އެބޭފުޅުންގެ މި މުޅި ސަރުކާރުގެ މި ރެޓޮރިކް ނޫނީ މެސެޖިންނަކީ ބައްލަވާށޭ، ރައީސް މުއިއްޒު ރާއްޖެ ބަނގުރޫޓު ނުވެ ސަލާމަތްކޮށްދީފިއޭ. މި ދައްކަނީ ކޮން ވާހަކައެއްތޯ؟ މި ދެންނެވީ، މި ދައްކަނީ އެހެން ގޮތަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، މި އިޤްތިޞާދީ އެއްވެސް ކުރިއެރުމެއް ނެތި، މި އެންމެ ދަށް ހާލަތުން، އެންމެ ނިކަމެތި، އެންމެ ދަށު ހާލަތުން ދެން އެއަށްވުރެ މަތީ ހާލަތަކަށް ނުގެންދެވި އޮތް ހާލަތުގަ. މިސާލަކަށް، މި ޕޭޝަންޓަކު އެންމެ ދަށް ހާލަތަކީ ގާތްގަނޑަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ ވެންޓިލޭޓަރެއް ލުމޭ. ވެންޓިލޭޓަރު ނުނަގާ އަދިވެސް ވެންޓިލޭޓަރުގައި އޮތީ. ރާއްޖޭ އިޤްތިޞާދު މިވަގުތު އޮތީ ވެންޓިލޭޓަރު ކަމުގަ ވަންޏާ، ރައީސް މުއިއްޒުގެ މި ސަރުކާރަށް އަދިވެސް އެ ހާލަތުން އަރާނުގަނެ. އެއީ އެ ދައްކާ ވާހަކައަކީ. ދެން ބައިނަލްއަގްވާމީ މިފަދަ ރޭޓިން އޭޖެންސީތައް ހިނގާ ގޮތް އެހެނެއް ނޫން ދޮއްތޯ. އަޅުގަނޑު ފެނިގެން މިދަނީ މިސާލަކަށް މިހުރިހާ ކަމެއް ގުޅިފަ އޮތީ މި އައިއެމްއެފުން ވެސް އަދި ވޯލްޑް ބޭންކުން ވެސް މާލީ އެކިއެކި ބައިނަލްއަގްވާމީ އިދާރާތަކުން ތަކުރާރުކޮށް މި ސަރުކާރު އަރިހުގަ އެދެމުން އެދަނީ އެކެއް ޚަރަދުތައް ކުޑަކުރާށޭ. ދޭ މާލީ ފިސްކަލް ރިފޯމްތައް ނޫނީ އިސްލާހީ ފިޔަވަޅުތައް އަޅުއްވާށޭ. އޭގެ ތެރޭގަ އެބަ ހިމެނެޔޭ މިސާލަކަށް ރާއްޖޭގެ ދަރަނީގެ ނިސްބަތް މިވަގުތު ހުރީ މި މެނޭޖަބަލް ނޫނީ ސަސްޓެއިނަބަލް ލެވެލްއެއްގައެއް ނޫނޭ. އެހެން އެބޭފުޅުން އެ ދަންނަވަނީ. މި އެކަމަކު ސަރުކާރުން އެއަށް ބީރު ކަންފަތެއް ދޭ މަންޒަރު ފެނިގެން މިދަނީ. ސަރުކާރުން މިސާލަކަށް ބައިވަރު، މިސާލަކަށް ރައީސް މުއިއްޒުގެ އެއް ވައުދެއް އެއީ ސިޔާސީ މަގާމްތައް މި ހިފަހައްޓާނީ ވަކި މިންވަރެއްގަ. އެހެންނަމަވެސް އިންތިހާއަށް ގިނަ ސިޔާސީ މަގާމްތައް. އަދި އަޅުގަނޑު ފެނިގެންދަނީ ބޭކާރު އެތައް ވަޒީފާތަކެއް ރާއްޖޭން ބޭރުގެ އެމްބަސީތައް، އެމްބަސީތައް ނުހުންނަންޖެހޭ ގައުމުތަކުގެ އެމްބަސީތައް ހުޅުވާ، މި ވަރަށް ބޮޑެތި އިސްރާފްތަކަށް. މިސާލަކަށް މި ދަތި ދަނޑިވަޅުގަ ހަމައެކަނި އާރަށަށް 500އެއްހާ ފަހަރު ވަޑައިގަންނަވަން ޖެހޭ ސަބަބެއް އަޅުގަނޑަކަށް ނުވިސްނެޔޭ. އެއީ މި އަނެއް ޕެޓްރޯލް އަންދާ މުވައްޒަފުންގެ މުސާރަ އެބަދޭ. އެހެން ބައިވަރު މި އަނެއް ރިސޯސް ހަގީގަތުގަ ވޭސްޓްވެގެން އެދަނީ. މި ހަމަ މި ދަނޑިވަޅުގަ ބަލާފަ ރާއްޖޭން ބޭރުގެ އެކި ތަންތާގަ އިކޮނޮމިކް އިޤްތިޞާދީ ފޯރަމް ބޭއްވުމުގެ ނަމުގަ 100 މީހުން، 60 މީހުންގެ ޑެލިގޭޝަން ގޮވައިގެން އެތައް މިލިއަނެއް ދުނިޔޭގެ އެތައް މިތަނަށް ރައީސް މުއިއްޒު ކޮންމެ މަހަކު ދެފަހަރު ރާއްޖޭން ބޭރުގެ ކޮންމެސް ގައުމަކަށް ވަޑައިގަންނަވާ، އެނބުރި ވަޑައިގަންނަވަނީ ހުސް އަތާ. އެހެން މީ އިސްރާފްތައް. މީގެ އިތުރުން މި އަނެއް ހަމަ އައިއެމްއެފް، ވޯލްޑް ބޭންކް މި ފަދަ ދިމަދިމާލަށް މި އަންގާ އެއްޗަކީ މިއާ ގުޅިފަ މިވަނީ ރާއްޖޭގެ ޖުޑިޝަލް މިނިވަންކަން، ޖުޑިޝަރީގެ މިނިވަންކަން، ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަންކަން މި ހުރިހާ ދިމާއަކަށް. ގައުމެއް މި ހިނގަނީ މި ރަސްކަމެއް ނޫން ރާއްޖޭގަ މި އޮތީ. ބައިނަލްއަގްވާމީ ޖަމްޢިއްޔާ ޖަމާޢަތްތަކުން ބަލާ މިންގަނޑުތަކެއް ހުރޭ. މިސާލަކަށް ރާއްޖޭގެ ޕާލަމެންޓް، ރައްޔިތުންގެ މަޖިލިސް ހިނގަނީ މިނިވަންކަމާ އިންސާފުވެރިކަމާ އެކުގަތޯ؟ އެހެން ބަލާއިރު އަޅުގަނޑު ފެނިގެން މިދަނީ ސީދާ ސަރުކާރުން ރަބަރ ސްޓޭމްޕެއް. ދެން މި ސެޕަރޭޝަން އޮފް ޕަވާ ނޫނީ ބާރުތައް ވަކިވެފަ މި އޮންނަން ޖެހޭ ސަބަބަކީ ކޮބާތޯ؟ އެއީ ހަމަ މިއަދު އަނެއްކާވެސް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މި ނަޒަރު ހިންގާލަން ޖެހޭ ކަމެއް. ހަގީގަތުގަ މި ރާއްޖެ ފަދަ ޑިމޮކްރެޓިކް ގައުމުތަކުގެ އެކަން މި އޮންނަނީ އެގްޒެކެޓިވް ބްރާންޗުން ރައީސުލްޖުމްހޫރިއްޔާވެސް ކަމެއް ގޯސްކޮށް ކުރާ ކަމަށް ވަންޏާ މި އެހެރީ މިންގަނޑުތަކެއް ކަނޑައެޅިފަ. މިސާލަކަށް މި އަނެއް މި ދަރަނިވެސް ނެގޭނީ ވަކި އިންސައްތައެއް ލިބޭ އާމްދަނީގެ. ބަޖެޓު އައިޓަމް ބައި އައިޓަމް، ކޯޑް ބައި ކޯޑް، ޕްރޮޖެކްޓްތަކާ އެކުގައި އަނެއްހެން ފާސްވެގެން ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ފެނިގެން މިދިޔަ ބައްލަވާ، ރައްޔިތުންގެ މަޖިލިސް ރަބާ ސްޓޭމްޕެއް ގޮތުގަ މަސައްކަތް ކުރާތީ، ބަޖެޓު ހަމަ އޮތްގޮތަށް ލަމްސަމްކޮށް، އޭގެ މާނަޔަކީ އަދަދެއް ޖަހާލާފަ، މީ ރައީސް މުއިއްޒަށޭ. އެހެންނަމަވެސް ރާއްޖޭގެ މިވަގުތު ހުރި ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބަލާއިރު، އެއީ އެކަން މި ވާންޖެހޭ ގޮތެއް ނޫން. އިނގޭތޯ؟ ދެން މިހާތަނަށް އައިރު ސަރުކާރަށް މިވަނީ ދޮޅު އަހަރެއްހާ ދުވަސް ވެފަ. ދެން އެކަމު އިޤްތިޞާދީ ގޮތުން މަސައްކަތްތައް ހިނގާ ގަންނަ ފަދަ މަޝްރޫޢުތަކެއް އަދި ނުފެންނަ ކަމަށް ގިނަ ބަޔަކު މި އަންނަނީ ބުނަމުން. ދެން ރައީސް މުއިއްޒު ވިދާޅުވަނީ މުހިއްމީ އެފަދަ މަޝްރޫޢު އެކަނި ނޫން ކަމަށް. ނަމަވެސް އިޤްތިޞާދީ ހަގީގަތަށް ބަލާނަމަ މީ ކިހާ މުހިއްމުތޯ މި ފައިސާ ދައުރުވާ ފަދަ ކަންކަން ހިނގުން؟ މި އިޤްތިޞާދެއް ދިރި އޮތުމަށްޓަކާ ނޫނީ އިޤްތިޞާދެއް ވަކި މިނެއްގަ ހިފެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެ ސަރުކާރަށް ވަރަށް ރަނގަޅަށް އެކަން ސާފުވާން ޖެހޭނެ. މިސާލަކަށް ބައެއް ގައުމުތަކަށް އަޅުގަނޑު ހަމަ އަލިއަޅުވާލަން ބޭނުންވަނީ މީގެ އަހަރުތަކެއް ކުރީގަ މި ޑުބާއީގެ މި ރިއަލް އެސްޓޭޓް ވިޔަފާރި ދިޔައީ އިންތިހާއަށް ފުޅާވަމުން، ބައިވަރު ބިލްޑިންގްތަކާ އިންފްރާސްޓްރަކްޗާއާ ހަދަމުން ހަދަމުން ގޮއްސަ އެބޭފުޅުންނަށްވެސް މާލީ ދަތިތަކާ ކުރިމަތިލާން ޖެހުނު. އެހެންނަމަވެސް އެ ހާލަތުގެ އެބޭފުޅުން ކުރެއްވި ކަމަކީ ޕްރޮޖެކްޓްތައް ހުއްޓާލާ މަޑުޖައްސާލުމެއް ނޫން. އެހެން ގޮތްގޮތަށް ފައިނޭންސް ހޯދުން، އަބޫދާބީ ސަރުކާރުގަ އެދިގެން އެ ބޭފުޅުން ބޮޑު ލޯނެއް ނަންގަވާ މަސައްކަތް ކުރިއަށް ދިޔައީ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ރާއްޖޭގަވެސް އެއް ސަރުކާރު ބަދަލުވެ އަނެއް ސަރުކާރު ހަވާލުވުމަށްފަހު، އަތޮޅުތެރެއަށް މިސާލަކަށް ގެންގޮއްސަ ހުންނަ ކޮންސްޓްރަކްޝަން މެޓީރިއަލް، އެއީ ސިމެންތި ކަމަށް ވިޔަސް، ހިލަވެލި ކަމުގަ ވިޔަސް، އަދި މެޝިނަރީއާ، މި ޕްރޮޖެކްޓްތައް ހުއްޓާލާފަ އަނެއްކާ އަލުން މޮބިލައިޒް ކުރާ ކަމަށް ވަންޏާ އެއީ ވަރަށް ބޮޑު ޚަރަދެއް އެއަށް މި ދާ ކަމެއް. އެހެންވީމަ އަސްލުގަ ސަރުކާރުން މި ކުރަންޖެހޭ ކަމަކީ ހޯދުނު ގޮތަކަށް ފައިސާ ހޯދާގެން ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދަވޭ. މިސާލަކަށް ރާއްޖޭގެ ބޮޑެތި ސިޓީ، އައްޑޫ ސިޓީ، ފުވައްމުލައް ސިޓީ، ކުޅުދުއްފުށި، ތިނަދޫ ފަދަ ތަންތާނގެ ކުރިއަށްދިޔަ މަޝްރޫޢުތައް މި ސަރުކާރުގަ އައިސް ކުއްލިއަކަށް ހުއްޓުމަކަށް ގެނައި. ދެން އަޅުގަނޑުމެން އުއްމީދުކޮށްގެން ތިބީ، ރައީސް މުއިއްޒު އެބަ ވިދާޅުވޭ ތިމަންމަނިކުފާނަކީ ކޮންމެސް ވަރަކަށް ސިވިލް އިންޖިނިއަރިންނާ މިކަހަލަ ކަންކަން ކިޔަވާ ވިދާޅުވެގެން ހުންނެވި ބޭފުޅެކޭ. އެހެންނަމަވެސް އަމަލީ ގޮތުން މި އަމަލީ މައިދާނުގަ އެކަން ތަންފީޒު ކުރައްވަން ނޫނީ އެގޮތަށް އަމަލު ކުރައްވާ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. ރަނގަޅު ޕްރޮޖެކްޓް މެނޭޖާއެއް ނަމަ މިކަންކަން ހުއްޓައެއް ނުލައްވާނެ. މިހާރު ބައްލަވާ އަތޮޅުތެރޭގަ ހުރި ސިމެންތި ވަރަށް ގިނަ އަޅުގަނޑަށް ލިބޭ ފީޑްބެކަކީ އަތޮޅުތެރޭގެ އެކި އެކި ދިމަދިމާއަށް ގެންގޮއްސަ ހުރި މި ސިމެންތި މިހާރު ގާވެއްޖެ، އެ ބޭނުމެއް ނުއެއް ކުރެވޭ. ދެން ހުރި މެޝިނަރީސްތައް އެހެރީ ހަލާކުވެފައި. އެއާޕޯޓު ނިމުމަށްޓަކާ މި ބޭފުޅުން ވަރަށް ފޮނި ވާހަކަތަކެއް ދެއްކެވި. އެހެންނަމަވެސް ވެރިކަމަށް 2 އަހަރު ގާތްގަނޑަކަށް ވެގެން ދާއިރު، 18 މަސް ވެގެން ދާއިރު، އަދިވެސް އަޅުގަނޑަކަށް ނުފެނޭ އެއާޕޯޓުގެ ޓާމިނަލް ވެސް ނިންމާލެވުނު ތަނެއް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މިއަދު ހިތާމައާއެކު ދަންނަވަން މި ޖެހެނީ، ސަރުކާރު ތެރޭގަ މިއޮތީ އިންތިހާއަށް ވައްކަމާ ކަރަޕްޝަނާ ފަސާދަ އަށަގެންފައި. އެހެންވީމަ، މިސާލަކަށް އެމްޕީއެލްގެ ސީއީއޯ މަގާމު ވަކިކުރަން ޖެހުނީ، އެހެންވީމަ، ފެނަކާގެ އެމްޑީ މަގާމު ވަކިކުރަން ޖެހުނީ، އެހެންވީމަ، މި އަނެއް އެޗްޑީސީގެ އެމްޑީ މަގާމު ވަކިކުރަން ޖެހުނީ. ދެން މަގާމުން ވަކިކުރުން ނޮޓް އިނަފް، ސިމްޕްލީ ނޮޓް އިނަފް. އޭގެ މާނަޔަކީ އެވަރަކުން އަދި ނުފުދެޔޭ. ސަރުކާރުގެ އިދާރާއެއްގެ ނޫނީ ސަރުކާރުގެ ކުންފުންޏަކަށް މިހެން އައްޔަން ކުރާ ބޭފުޅުން ވަކިވެގެން ދާކަމަށް ވަންޏާ ރައްޔިތުންނަށް އެނގެން ޖެހޭ ކީއްވެގެންކަން އެ ވަކިކުރެވުނީ. އާދެ، އަޅުމެން ޕްރޮގްރާމްގަ ކުރިއަށް ވެސް މުހިއްމު ސުވާލުތަކެއް އެބަހުރި. ނަމަވެސް އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ބާރު ހަތަރެއްގެ މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުން ހަމަ އަހާލާ ހިތްވޭ މި ވަރަށް ފަހުން ޑިޖިޓަލައިޒޭޝަންގެ ނަމުގަ މޯލްޑިވްސް 2.0 އިފްތިތާޙު ކޮށްފަ މި ވަނީ. ދެން މީ ކޮރަޕްޝަން ނައްތާލުން މުހިއްމު ކަމެއް ކަމަށް ސަރުކާރުން އެބަ ބުނޭ. ދެން ގަބޫލުފުޅު ކުރައްވަންތޯ މީ އިޤްތިޞާދީ ގޮތުން ރާއްޖެއަށް ކުރިއަށް ދާން މަގުފަހިވެދާނެ ކަމަކަށް؟ މި އަނެއް މި ޑިޖިޓަލް ގަވަނެންސް ނޫނީ މި އީ ސަރވިސް ސަރުކާރުގެ ތެރެއިން ތައާރަފް ކުރުމަކީ ހަމަ އެ ހެޔޮ ބަދަލެއް. އަދި އެއީ މި އަޅުގަނޑަށް ފެންނަނީ މި ބޭފުޅުން މި ކުރެއްވި ކަމަކީ މީގެ މާ ކުރީގެ ސަރުކާރުތަކުން އެކި އެކި ސަރުކާރުތަކުން ހަމަ މި އެކަށީގެންވާ ރަނގަޅު މިނުގަ ގެންގޮއްސަ ހުރި މި ކަންކަން. މިހާރުވެސް ރާއްޖޭގެ ސަރުކާރުން ދެވޭ ޚިދުމަތްތަކުގެ ވަރަށް ބޮޑު އިންސައްތައެއް ހަގީގަތުގަ އޮންލައިންކޮށް ދެވޭނެ. އެހެންވީމަ، އެހެން ބަޔަކު ކޮށްފަ ހުރި މަސައްކަތެއްގެ މެޑަލް ޖަހަން މި ސަރުކާރުން އެގޮތަށް އަމަލު ކުރެއްވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތާމަ ކުރަން. އެއީ ރަނގަޅު ނިޔަތުގަ ކުރެއްވި ކަމެއް ގޮތުގަ އަޅުގަނޑަކަށް ސިފައެއް ނުވޭ. ދެން އެކި އެކި ޓައިޓަލްގަ އެކި އެކި މި ހެޑްލައިންތައް ޖައްސަވާ ނޫނީ މި އެކި އެކި ގޮތަށް ބްރޭންޑް ކުރައްވާ ކަންކަން ކުރެވޭތޯ ދައްކަން މަސައްކަތް ކުރެވިދާނެ. އެކަމަކު މީގެ މި އަޅުގަނޑުމެން ބޮޑަށް ބަރޯސާ ވާންވީ މި ކުރެވޭ މަސައްކަތަށް އަމަލީ ގޮތުން އިނގޭތޯ. ހަމައެކަނި ކޮންފަރެންސްތަކުން، ކޮންފަރެންސްތައް ނޫނީ މީޓިންތައް ބާއްވައިގެން ސަރުކާރު ކުރިއަށް ގެންދެވޭ ކަމަށް ވަންޏާ، ސަރުކާރު މަޝްރޫޢުތައް ހިނގޭ ކަމަށް ވަންޏާ، މި ސަރުކާރު މިހާރު އަނެއް އެބޭފުޅުން ވައުދުވެވަޑައިގެން ހުރިހާ ކަމެއް ނިމިފަ އޮންނަން ޖެހޭނެ. މޯލްޑިވްސް 2.0ގެ ނަމުގަ މި ބޭފުޅުން ހިންގާ މަޝްރޫއަކީ ސަރުކާރުގެ ތެރޭގަ އޮންނަ ވައްކަމާ ފަސާދަ ނައްތާލުމަށްޓަކާ ކުރެވޭ ކަމަށް ވަންޏާ، އެއީ މުޅިން މި ހޮޅި ވާހަކަތަކެއް އެ ދައްކަވަނީ ހަގީގަތުގަ ވެސް. އެ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތާމަކުރާ ކަމެއް. އެއީ މި ޑިޖިޓަލް ކޮށްގެން އޭގެ ޒާތުގަ މި އޭގެ 100% އެ އައުޓްކަމެއް ނޫން ކޮންމެހެން ކަރަޕްޝަން މަދުކުރެވުމަކީ. ޑިޖިޓަލް ކޮށްފަވެސް ރައްޔިތުން ހިދުމަތަކަށް އެދުނީމަ ފުރަގަހުގަ، ކޮމްޕިއުޓަރު ފުރަގަހުގަ ހުންނަ މީހާ ކްލިކް ނޫނީ އެޕްރޫވް ކުރަނީ މޭޒު އަޑިން ކޮންމެސް ފައިސާތަކެއް ލިބޭކަންޏާ ކަރަޕްޝަން އޭގެ ޒާތުގަ ހުއްޓިގެނެއް ނުދާނެ. ދެން މި ބޭފުޅުން މި ވިދާޅުވަނީ ކަރަޕްޝަން ހުއްޓުވުމަށްޓަކާ ކޮން ކަމެއްތޯ މި ސަރުކާރުން ކުރީ؟ އަޅުގަނޑުމެން އެބަޖެހޭ މި ބަލާލަން. މިސާލަކަށް ކީއްވެގެންތޯ ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ އައްޔަން ކުރައްވާ ބޭފުޅެއް ގޮތުގަ އޭސީސީގެ ރައީސް ހައްދަވަން މި ޖެހެނީ؟ އެ ވަރަށް ބޮޑު ސުވާލެއް. އެހެން ހަގީގަތުގަ މީގެ ކުރީގަ އޮތީ މި ރައްޔިތުންގެ މަޖިލީހުން މެމްބަރުންތަކެއް ހޮވީމަ އެ ބޭފުޅުންގެ ތެރޭގަ މަޝްވަރާ ކޮށްފަ އޭސީސީގެ ރައީސެއް ހޮވާ ގޮތަށް. އެހެންނަމަވެސް މިއަދު ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ނުފޫޒު ފޯރުވުމަށްޓަކާ، ސީދާ ނުފޫޒު ފޯރުވުމަށްޓަކާ މި އޭސީސީގެ ރައީސަކީ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރައްވާ ބޭފުޅެއް ގޮތުގަ، އޮޑިޓަރ ޖެނެރަލަކީ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ އައްޔަން ކުރައްވާ. ދެން މީގެ އިތުރުން މި ސަރުކާރުން ހަމަ އާއްމު ތަންތާގަ އާއްމު ރައްޔިތުންގެ ފަރާތުން ދެކެވޭ ވާހަކަޔަކީ، ސަރުކާރު ތެރޭގަ ވައްކަމާ ކަރަޕްޝަން އިންތިހާއަށް އެބައޮތޭ. އެކަން ދެން ހަމަ ސާފުވާން އެބައޮތް. މިސާލަކަށް، އެޗްޑީސީގެ ބިމެއް އަމިއްލަ ފަރާތަކުން ފާރު ރާނާ، އަމިއްލައަށް މިލްކުވެރިކަން ސާބިތުކުރާ ހިސާބަށް ދިޔަ މީ ރާއްޖެ ދުވަހަކުވެސް ނުވެއްޓޭ މިންވަރަށް މިދިޔައީ ކަރަޕްޝަން. މީ ކަރަޕްޝަންގެ ރޮނގުން ރަން މެޑަލް ހޯދުން އިނގޭތޯ. މިހާ ހިސާބަކަށް ނުދޭ. ދެން ހަމައެކަނި އެޗްޑީސީގެ އެކަނި އޮޑިޓެއް ހެދި ކަމުގަ ވީނަމަވެސް ހަގީގަތުގަ މި ސަރުކާރަށް ކަރަޕްޝަންގެ ދާއިރާއިން ރޮނގުން ލިބޭނީ ޔޫ ރިޕޯޓެއް އިނގޭތޯ. ފާސް ނުވާނެ. ހުއްޓުވުމަށްޓަކާ ކުރާ މަސައްކަތުން. އޭގެ އިތުރުން އެމްޕީއެލްގެ ވައްކަން މިހާތަނަށް ވެސް އޮޑިޓް ހެދިފައެއް، މި އޮޑިޓް ހާމަކޮށްފައެއް ނުވޭ. މި ފެނަކައިގެ ވައްކަން އިންތިހާޔަށް، މި އަނެއް އެސްޓީއޯއިން ހިންގާ ކަރަޕްޝަން އިންތިހާޔަށް. މިސާލަކަށް ވިޓޯލް ކިޔާ ކުންފުންޏަކަށް ރާއްޖެއަށް ތެޔޮ ގެންނަން ހަވާލުކޮށް، މީގެ ކުރީގަ ރާއްޖޭގެ ސަރުކާރުގެ ފަރާތުން ގަންނަ ތެޔޮ ގެނެސްފަ ވާނީ ކޮންމެސް ބޭރު ގައުމެއްގެ ސަރުކާރެއް މެދުވެރިކޮށް. އެއީ މި އަބޫދާބީ ވިޔަސް، އެއީ ޑުބާއީ ވިޔަސް، އެއީ އޮމާން ވިޔަސް، މިފަދަ ކޮންމެސް ގައުމެއްގެ ސަރުކާރުގެ ކުންފުންޏަކާ، އެއީ ސަރުކާރުގެ ކުންފުންޏަކާ އެއްކޮށް ޑީލް ކުރީމަ މި ވާގޮތަކީ އޭގެ ތެރެއިން ހެދޭ ގޯސްތައް މަދުވާނެ. އެހެންނަމަވެސް މިވަގުތު މި ވިޓޯލް ކުންފުންޏަކީ ލީބިޔާއިން ވަގުތެޔޮ މި އެތެރެކުރި ކަމުގެ ރިޕޯޓްތައް އެހެރީ. އަދި މީ ގޮތްނޭގޭ މީ ދެފުށް ފެންނަ މި ހުޅުވާލެވިފަ ބިޑިންގެ ނިޒާމަކުން ނޫން ވިޓޯލްއާ މި ހަވާލު ކުރެވުނީ. ދެން އަޅުގަނޑު މި އަޑު އިވެނީ، ވިޓޯލް ކުންފުންޏަކުން ބޮޑު ސިންގާ އިންވެސްޓްމަންޓެއް ނަހަދާ އެސްޓީއޯއި ބަޖެޓުން އިންވެސްޓްމަންޓްތައް ހެދި. އެހެންމަ ކަރަޕްޝަން ހުއްޓުވުމަށްޓަކާ އެ ދާއިރާއިން ވެސް މަސައްކަތެއް ކުރާތަނެއް އަޅުގަނޑަކަށް ނުއެއް ފެނޭ. ދެން އެންމެ ބޮޑު މި ކަރަޕްޝަނެއް މި ހިނގަނީ ސީދާ ރާއްޖޭގެ ފައިނޭންސް މިނިސްޓްރީގެ ތެރޭގަ. އެހެން މި ދަންނަވަން ޖެހޭ ސަބަބަކީ ފައިނޭންސް މިނިސްޓްރީގެ މި އާއްމު ރައްޔިތަކަށް ޕޭމެންޓެއް ނޫނީ ކުންފުންޏަކަށް ޕޭމެންޓެއް ނޫނީ ފައިސާއެއް ދޫކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް އަޑުއިވިގެން އެބަ ދޭ މި ވަރަށް ބޮޑު ނުފޫޒުތަކެއް އޭގެ ތެރޭގަ އެބަ ހިނގައޭ. މީ ހަގީގަތުގަ މި ރާއްޖެ ދެކެން ބޭނުންވާ. ދެން ދުނިޔޭގެ ކަރަޕްޝަން އިންޑެކްސް މި ޓްރާންސްޕެރެންސީން ހޯދި ރިޕޯޓުގަ އެންމެ ފަހުން ވެސް ނެރުނު ރިޕޯޓުގަ ރާއްޖޭގެ ރޭންކިން ދަށަށް ދިޔައީ. އެހެންވީމަ ހަމައެކަނި އެ ބޭފުޅުން އެ ދައްކަވާ ވާހަކަޔަކުން އަޅުގަނޑަކަށް ނުފެނޭ އެ ނަތީޖާއެއް. ދެން އަނެއް މޯލްޑިވްސް 2.0ގެ ނަމުގަ އިފްތިތާހު ކޮށްފަ މި ނަސަންދުރާގެ ބައިވަރު މި އަނެއް މީޓިންތަކެއް ބޭއްވި ކަމުގަ ވީނަމަވެސް ރާއްޖޭގެ ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗާ ހަރުދަނާ ކުރުމަށްޓަކާ މި ސަރުކާރާ އައިސްގެން ކުރި މަސައްކަތް. މީގެ ކުރީގެ ސަރުކާރުގެ މިސާލަކަށް ސިންގަލް ވިންޑޯގެ ނަމުގަ ހިންގި ޕްރޮޖެކްޓެއްގެ ތެރެއިން މި ބޭރުގެ ގައުމުތަކުގެ ކަސްޓަމްސްއާ އަދި ޓްރާންސްޕޯޓޭޝަން ނިޒާމަށް ރާއްޖެ މުދާ އެތެރެކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ފަސޭހަ ޑޮކިއުމެންޓޭޝަން އެހެރީ މި އައިއެމްއޯ މި އަދި ވޯލްޑް ޓްރޭޑް އޯގަނައިޒޭޝަން ބޭނުންވާ ފެންވަރަށް އަނެކެތި ކުރެވިފަ. ދެން އޭގެ އިތުރުން މިސާލަކަށް މި އަޅުގަނޑުމެން ސަރުކާރުގެ ވެސް މި ރައްޔިތުން ސިޓީ ބިޓީ ބަދަލުކުރާ ނިޒާމް ނޫނީ، ސަރުކާރުގެ އެއް އިދާރާ އަނެއް އިދާރާ ސިޓީ ބިޓީ ބަދަލުކުރާ ނިޒާމް ޖެމްސްގެ 2.0 ނަމުގަ އަޅުގަނޑުމެން ވާނީ އެ މަސައްކަތް ވެސް ނިންމާފަ. އަދި މިހާތަނަށް އެ ވެސް ތަންފީޒު ކުރި ތަނެއް ނުފެނޭ. ދެން ރާއްޖޭގެ މި ޑޭޓާ ސެންޓަރ ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ އިނގޭތޯ. އެހެން މި ކިޔަނީ މި އޭގެ ފައުންޑޭޝަން ނޫނީ ބޭސިކްސް ކަންތަކަށް އަޅާ، ބޭސިކް ކަންތަކަށް އަޅާ ނުލެވި ދެން މޯލްޑިވްސް 2.0ގެ ނަމުގަ ފާޑު ފާޑުގެ ވާހަކަ ދެއްކިޔަކަސް އެކަމެއް ނުވާނެ. ހަގީގަތުގަ މީގެ ތެރޭގަ ދެން ރައްޔިތުން ކަންބޮޑުވާ ކަންތައްތަކެއް އެބަހުރި. އެސްޓޯނިއާ ދަތުރުގެ ތެރެއިން ފެނުނު ކަންތަކަށް ހުވަފެނީ ދުނިޔެއެއްގަ ރައީސް މުއިއްޒު އުޅުއްވިޔަކަސް ރައްޔިތުންނަށް ފެންނަން އެބަޖެހޭ ހަރުދަނާ ސިޔާސަތެއްގެ ތެރެއިން ކަންކަން. ހަމައެކަނި ކޮންމެ ކަމެއް އިފްތިތާޙުކޮށްފަ ނިންމާ އުސޫލަކީ އެއީ ހަރުދަނާ މި އުސޫލެއް ގޮތުގަ ނޫނީ ސިޔާސަތެއް ގޮތުގަ އަޅުގަނޑަކަށް ނުއެއް ފެނޭ. އަޅުގަނޑު އަހާލާ ހިތްވޭ މި ހަމަ މި ކޮބައިތޯ މި މަލީހު ގަބޫލުކުރައްވާ ގޮތުގަ ރާއްޖެ މިހާރު މިއޮތް ހާލަތުން ނަގާ ކޮޅަށް ޖެހުމަށްޓަކާ މިވަގުތު ކުރަންވީ އެންމެ މުހިއްމު ކަމަކީ؟ މި އާދެ، މި އަޅުގަނޑު ދެން މި ކިޔާދެނީ ސަރުކާރު ތެރޭ ހެދޭ ގޯސްތަކާ މި ކަންކަން. މި އަޅުގަނޑުމެންގެ ބައިވެރިވުމަކާ ސަރުކާރެއް. އެހެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތާމަކުރަން ހަގީގަތުގަ މި ސަރުކާރުން ރައްޔިތުންގެ އުއްމީދުތަކުގެ ކޮޅުފައިން ޖައްސަވާތީ. ދެން ހަގީގަތުގަ ރާއްޖޭގެ އިޤްތިޞާދީ މި ފަންޑަމެންޓަލްސް، މިސާލަކަށް ރައީސް ޔާމީނުގެ ސަރުކާރުގަ މިއޮތީ މާލޭ އެއާޕޯޓް ވަރަށް ބޮޑަށް ބޮޑުކުރެވިފަ. މި ހަމަ އެ ސަރުކާރުގަ މިއޮތީ ރާއްޖޭގެ 50 އާ ރިސޯޓް ހުޅުވާފަ. މި އަދި މުޅިން ޓޫރިޒަމް ޕްރޮޑަކްޓް މުޅިން ޑައިވާސިފައި ވެގެން ދިޔައީ ހަގީގަތުގަ ރައީސް ޔާމީނުގެ ސަރުކާރުގަ. މި އޭގެ އިތުރުން މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ރާއްޖޭގެ ވަރަށް ގިނަ ރަށެއްގެ ބަނދަރާ ފެނާ މި ކަންކަން އެހެރީ ނިމިފަ، 24 ގަޑިއިރު ކަރަންޓު މި ގާއިމް ކުރެވިފަ. ސަރުކާރު ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތެއް ކުރެވިފަ. އެހެންނަމަވެސް، މި ސަރުކާރުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުރަންޖެހޭ އެންމެ މުހިއްމު ކަމަކީ، އެންމެ މަތީ ލެވެލްގަ ރައީސް މުއިއްޒުން ފެށިގެން ސަރުކާރު ތެރޭގަ ހިންގާ ކަރަޕްޝަނާ ވައްކަން ނިމުމަކަށް ގެނައުމުގެ މަސައްކަތް ނަމްބަރ ވަން. ދެން ސަރުކާރުގެ ހުރިހާ ޕްރޮޖެކްޓެއް ދިނުމުގަ ބިޑިން އާއްމުކޮށް ހުޅުވާލެވިގެންވާ ބިޑިން ޕްރޮސެސްއެއްގެ ތެރެއިން. އޭގެ މާނައަކީ އެންމެ އަގުހެޔޮ މި ފަރާތަކަށޭ މި ޕްރޮޖެކްޓްތައް އެވޯޑް ކުރަން ޖެހެނީ. ދެން އޭގެ އިތުރުން ސަރުކާރުން އާއްމު ރައްޔިތުންނަށް ކުންފުނިތަކަށް ދޭން ހުރި ފައިސާ އޮން ޓައިމްކޮށް ދެއްކުން. ރާއްޖެ ދިމާވެފައިވާ ޑެޓް މެނޭޖް ކުރުމުގެ މައްސަލައަށް ހައްލެއް ހޯދުން. އެކަން ކުރުމަށްޓަކާ ރައީސް ޔާމީން ވެސް ވިދާޅުވި ފަދައިން ކުރަން މި ޖެހޭ ކަމަކީ، މިވަގުތު ރާއްޖެއަށް އެންމެ ބޮޑަށް މި އެ ގައުމުތަކުން ދަރަނި ނަގާފަ މިވަނީ އިންޑިއާއާ ޗައިނާއާ. ޗައިނާ ސަރުކާރުގެ ވެސް އިންޑިއާ ސަރުކާރުގެ އެދިގެން މި ޑެޓް މާފް ކުރުމަށް ސަރުކާރުން އެދެންވީ. އިނގޭތޯ ހަމަ ސީދާ މާފް ކުރުމަށް އެދެންވީ. އެހެންނަމަވެސް އެކަން ކުރާތަން އަޅުގަނޑު ފެނިގެން ނުވެއްޖެ. ދެން އޭގެ އިތުރުން ހަގީގަތުގަ ރައީސް މުއިއްޒުގެ ސަރުކާރުގެ ވެސް ތަންދޮރު ނުދަންނަ، ލިޔަން ކިޔަން ނޭނގޭ، ކޮމްޕިއުޓަރާ ކުޅެން ނޭނގޭ، އީމެއިލް ޖަހަން ނޭނގޭ، ވަރަށް ގިނަ ފަރާތްތަކެއް ބޮޑެތި މަގާމްތަކުގަ އެބަ ތިއްބެވި. ސަރުކާރުގެ ސްޓޭޓް މިނިސްޓަރުން، ޑެޕިއުޓީ މިނިސްޓަރުން ފެންވަރުގަ ވެސް އެބަ ތިއްބެވި. އެހެންވީމަ އެބޭފުޅުންނަށް އެހެން ގޮތްތަކެއް ހޯދާފަ، ގަވަނެންސް ހަރުދަނާ ކުރުމަށްޓަކާ، އާއްމު ރައްޔިތުންނަށް ދެވޭ ޚިދުމަތް އަވަސް ކުރަންވީ، ދެފުށް ފެންނަންވީ، ކަންކަން ކުރާ ކަން ރައްޔިތުންނަށް ފެންނަންވީ، ރައްޔިތުންނަށް ގާތުން މަސައްކަތް ކުރަންވީ، މި ސަރުކާރުގެ ހާއްސަކޮށް ސިވިލް ސަރވިސް ތެރޭގަ ވެސް ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަންވީ. އޭރުން މި ރާއްޖެ އަޅުގަނޑު މި ދާން ބޭނުންވާ މިސްރާބަށް. އޭގެ އިތުރުން ރާއްޖެއާ މި އަވަށްޓެރި އެކަންޏެއް ނޫން، ރާއްޖެއާ ގާތް ގައުމުތަކަށް ގޮސްގެން އިންވެސްޓްމަންޓްތައް ހޯދުން، ބޭރުގެ ބޮޑެތި ބޭންކްތަކުން އިންވެސްޓްމަންޓްތައް ފައިސާ ހޯދުމުގެ މަސައްކަތް ކުރަން އެބަޖެހޭ. ސަރުކާރުން މިނިވަން މުއައްސަސާތަކާ، ބޭންކްތަކާ، މި މާލީ އިދާރާތަކަށް މި އޮތް ނުފޫޒް، މި ސަރުކާރުގެ މި ހަގީގީ މާނައިގަ ތިން ބާރު ވަކިވެފަ، ތިން ބާރު އެކަންޏެއް ނޫން، ހަތަރު ބާރު ވެސް ވަކިވާންވީ. މީޑިއާތަކަށް އޮތް ނުފޫޒް ވެސް އެއްކޮށް ނައްތާލަންވީ. އެމްއެމްއޭ އޭގެ ޒާތުގަ މިނިވަންކޮށް ހިނގުމުގެ ޗާންސް ދޭންވީ. ބޭންކް އޮފް މޯލްޑިވްސް މިނިވަންކޮށް ހިނގުމުގެ ޗާންސް ދޭންވީ. އެޗްޑީސީ މިނިވަންކޮށް. ދެން ހަމަ އަޅުގަނޑުގެ ނަސޭހަތަކީ، ރައީސް މުއިއްޒޭ އަދި ރާއްޖޭގެ ވެރިކަމަށް ވަޑައިގަންނަވާ ކޮންމެ ބޭފުޅެއްގެ ހަނދުމަފުޅުގަ ބަހައްޓަވާށޭ، 5 އަހަރުގެ ކޮންޓްރެކްޓް ވަޒީފާއެކޭ، ވަޒީފާ ނިމުނީމަ އެހިސާބު ނިމުނީ. އެހެންވީމަ ރަނގަޅު މާކްސްތަކެއް ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާށޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަގީގަތުގަ ކުރަންޖެހޭ ކަމަކީ. އާދެ، އަޅުމެންގެ ޕްރޮގްރާމްގަ ކުރިއަށް ވެސް މުހިއްމު ސުވާލުތަކެއް އެބަހުރި ނަމަވެސް އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ބާރު ހަތަރެއްގެ މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މި މަލީހު، އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ މި ރާއްޖޭގެ އެންމެ ބޮޑު ދެ ސިނާއަތް މި މަސްވެރިކަމާ ފަތުރުވެރިކަމުގެ ސިނާއަތް. ދެން ކޮބާތޯ މިހާރު މި ދެ ސިނާއަތުގެ ހާލަކީ؟ ކިހިނެއްތޯ؟ މި އާދެ، ހަމަ ދެންމެ ތި ފާހަގަކުރެއްވި ފަދައިން ރާއްޖޭގެ އެންމެ ބޮޑު ދެ ސިނާއަތަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތާ މަސްވެރިކަމުގެ ސިނާއަތް. އެގޮތުން މި އަޅުގަނޑަށް ފެނިގެން މި ދިޔައީ ރައީސް މުއިއްޒުގެ މި ސަރުކާރާ އެކު މި ފަތުރުވެރިކަމުގެ ސިނާއަތަށްވެސް ކުރިއެރުން ގެނައުމަށްޓަކާ ނޫނީ ދިރުން ގެނައުމަށްޓަކާ މި އިކޮނޮމީ ސްޓިމިއުލޭޓް ކުރުމުގެ ބަދަލުގަ އެ ދާއިރާ ވެސް ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތި ކުރުވި މަންޒަރު. ހަގީގަތުގަ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ކާމިޔާބީއަކީ ސަރުކާރާ އިންޑަސްޓްރީއާ ގުޅިގެން ކުރެވުނު މަސައްކަތްތަކެއް. މި ޕްރައިވެޓް ސެކްޓާ ޑްރިވެން، ސަރުކާރުން އެސިސްޓެޑް މި އިޤްތިޞާދީ ހަރަކާތެއް. އެހެންނަމަވެސް މި ސަރުކާރު އައުމަށްފަހު އަޅުގަނޑަށް ފެނިގެން މިދިޔަ ވަރަށް ޚުދުމުޚްތާރު ގޮތެއްގަ މި ބޮޑެތި މި ޓެކްސްތަކެއް މި ތައާރަފް ކުރުމާ އަދި ޑޮލަރު މާރުކުރަން މަޖުބޫރު ކުރުމުގެ ނަމުގަ ކަންތައްތަކެއް ހިންގުމާ، މި ޕްރައިވެޓް ސެކްޓާގެ މަޝްވަރާއެއް ނެތި އިންތިހާއަށް ބޮޑަށް އެއާޕޯޓުގެ ޑިޕާޗާ މި ޓެކްސްތަކާ އަދި އެހެނިހެން ޓެކްސްތަކެއް ބޮޑުކުރުމާ، ވަރަށް ކުއްލި ކުއްލިއަކަށް މި ގްރީން ޓެކްސްއާ އަދި މި ޓީޖީއެސްޓީއާ މިފަދަ ޓެކްސްތަކެއް ބޮޑުކުރުން. ހަގީގަތުގަ ސަރުކާރެއް ހިނގަން މި ޖެހެނީ އޭގެ މި ސްޓޭކް ހޯލްޑަރުންނޭ މި ކިޔަނީ. ދެއްތޯ؟ ސްޓޭކް ހޯލްޑަރުންނާ މަޝްވަރާ ކުރެވި ދެފަރާތަށް ވެސް އެއްބަސްވެވޭ ކަހަލަ ނިޒާމެއްގެ ތެރެއިން. މިސާލަކަށް، ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތާ، ދުނިޔޭގެ އެހެން ގައުމުތަކުގެ ސިނާއަތާ، މި ފަތުރުވެރިކަމުގެ ސިނާއަތާ ވަރަށް ތަފާތު. ސަރުކާރުން ބިނާކޮށްދޭ މި ރަށެއްގެ ޕޯޓެއް ހައިވޭއެއް ނޯވޭ. މިހާރު ފަޅުރަށެއް ދިނުމަށްފަހު، ފަޅުރަށާ ގުޅޭ މި ރިސޯޓަށް ހެދުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް މި ކުރަނީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ އިންވެސްޓަރު. ރާއްޖޭން އެންމެ ކުޑަމިނުން އެ ބޭނުންވާ ފައިނޭންސް ކޮޅު ވެސް ލޯނެއް ވެސް ނުއެއް ލިބޭ. މި ހާލަތުގަ ދެން މި ސަރުކާރަށް އައުމަށްފަހު ހެދުނު އެންމެ ބޮޑު ގޯހަކީ މި ޓެކްސްތަކެއް ވަރަށް މި ދުނިޔޭގެ އިޤްތިޞާދު ވެސް ހީނަރުވެފައިވާ ދަނޑިވަޅެއްގަ އިންތިހާ ބޮޑުކުރުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަދި މެންޑޭޓްރީކޮށް ގަދަބާރުން މި އިންވެސްޓަރުންގެ އަތުގަ ހުރި އެބޭފުޅުންގެ އަމިއްލަ ފައިސާ އެހެން ކަރަންސީއަކަށް މި މާރުކުރަން މި މަޖުބޫރު ކުރުމަކީ ހަގީގަތުގަ ވަރަށް ޚުދުމުޚްތާރު. އެކަމުގެ ސަބަބުން ރާއްޖެއާ ދޭތެރޭގެ ބޭރުގެ އިންވެސްޓަރުންނާ އަދި ރާއްޖޭގެ އިންވެސްޓަރުން ވެސް މި ވަރަށް ބޮޑަށް ނުރުހުމުގެ ލޮލަކުން ހަމަ މި ބަލާނެ ކަމެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ސަރުކާރުން އެކަން މިކުރީ ގޯސް ނިޔަތެއްގެ ކޮންމެހެން އާއްމު ރައްޔިތުންނަށް ޑޮލަރު ހޯދިނުމުގެ މި ބޭނުމަކު ވެސް ނޫން. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ހަމަ އަނެއްކާ މި އަލިއަޅުވާލަން ބޭނުންވާ އަނެއްކަމަކީ ރާއްޖޭގެ އޮފް ސީޒަން މި މަހުވެސް ހަގީގަތުގަ އަދަދު 1 މިލިއަނޭ ބުނި ކަމުގަ ވީ ނަމަވެސް މިއަދުވެސް ރާއްޖޭގެ ވަރަށް ގިނަ ގެސްޓް ހައުސްތަކެއް އެހެރީ ހުހަށް. ރާއްޖޭގެ މި 90%، 95%، 100% އޮކިއުޕެންސީގަ އާއްމުގޮތެއްގަ ހުންނަ ރިޕީޓެޑް ކްލައިންޓުން އަންނަ ބައެއް ރިސޯޓްތަކުގެ އޮކިއުޕެންސީ މިވަގުތު އެހެރީ 50%އަށް. ހަމަ އެހެންމެ ރާއްޖެއަށް މި ބޭރުގެ މަސައްކަތްތެރިން ގެނައުމަށްޓަކާ އިންތިހާޔަށް ބޮޑަށް މިއޮތީ އުނދަގޫވެފަ. މި ކޯޓާ ހޯދުމަށްޓަކާ މޭޒުގެ އަޑިން ފައިސާ ދޭންޖެހޭ ނިޒާމެއް. ރާއްޖެ އެންމެ އަގުހެޔޮކޮށް މި ލޭބާ މި ލިބެނީ ބަންގްލަދޭޝުން. އަޅުގަނޑަކަށް ވިސްނާ ވިސްނާ ނުވިސްނޭ ކީއްވެގެންކަން އަގުހެޔޮކޮށް ގެނެވެން ހުރި ލޭބާ ބޮޑު އަގުގަ ގެންނަންޖެހޭ އެއްވެސް ސަބަބެއް. ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާ ވެސް، ކޮންސްޓްރަކްޝަންގެ ދާއިރާ ވެސް، އަދި އެހެނިހެން ދާއިރާ ވެސް ކުރިއެރުމަށްޓަކާ މިވަގުތު ކޮށްދޭންޖެހޭ ވީހާ ފަސޭހައިން ބޭނުންވާ މުވައްޒަފުން ގެނެވޭނެ އިންތިޒާމް ސަރުކާރުން މަގުފަހިކޮށްދިނުން. ދެން މިސާލަކަށް އެބޭފުޅުން ހުއްޖަތެއް ގޮތުގަ މިދައްކަނީ ބައިވަރު ބޭރުގެ އިލީގަލް މީހުން އެބަތިއްބޭ. އަޅުގަނޑުވެސް ތަކުރާރުކޮށް މި ގޮވާލަނީ އިލީގަލް މީހުން ގާނޫނާ ގަވާއިދާ ހިލާފަށް އުޅޭ އެންމެންގެ ސައްހަ ޑޮކިއުމެންޓެއް ގާނޫނީ އިމުގެ ތެރެއިން ރާއްޖޭގަ ތިބެންވީ. ހުރިހާ އެންމެން ހައްޔަރުކުރަންވީ ނޫންތޯ؟ އަދި މި ރެގިއުލަރައިޒް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް އެކަން މި ރަނގަޅު ނިޔަތުގަ ކުރާ ކަމެއް ނޫން. އެ ރެގިއުލަރައިޒް ކޮށް ނިމެންދެނޭ ކިޔާފަ ބޭނުންވާ މީހުން ނުގެނެވޭ ގޮތަށް ހެދީމަ، ކޮންސްޓްރަކްޝަން ދާއިރާ ވެސް ގޮންޖެހުން، ފަތުރުވެރިކަމުގެ ދާއިރާ ވެސް ގޮންޖެހުން، ރާއްޖެ ދެވޭ ޚިދުމަތް ނުދެވޭތަން މި ފެންނަނީ. ދެން ހަމަ އެހެންމެ މިސާލަކަށް ބައްލަވާ، ސަރުކާރުން ވަރަށް އަޑުހަރުކޮށް އެ ވިދާޅުވޭ ފަތުރުވެރިކަމުގެ ދާއިރާއިން ހޯދަމުންދާ ކާމިޔާބީގެ ވާހަކަ ދައްކާއިރު، މި ބޭފުޅުން މި ގެނައި ސިޔާސަތު ވަރަށް ޚުދުމުޚްތާރު ގޮތަކަށް މި އެމްއެމްއޭގެ ދައުރުވެސް އޭގަ ވަރަށް ގޯސްކޮށް އޮތީ، ޕީނަލައިޒް ކުރުމަށްޓަކާ އެ ވަރަށް ރިޖިޑް ސިޔާސަތުތަކެއް އެ ގެނައީ. އެއީ ޕްރެކްޓިކަލް ނޫން ސިޔާސަތެއް. ދެން ސަރުކާރުން އެބަ ބުނޭ މިސާލަކަށް 240އަކަށް މިލިއަން ޑޮލަރު ބޭންކްތަކަށް މާރުކޮށްފިއޭ. ހަގީގަތުގަ އެއަށްވުރެ މާ ބޮޑު އަދަދެއް އެ ނިޒާމު ނެތްއިރު، އެ ގާނޫނު އައުމުގެ ކުރީގަ މާރު ކުރަމުން ދިޔައީ. ބައްލަވާ އޭރު މި ރިސޯޓްތަކުގެ ސަޕްލަޔަރުން މިސާލަކަށް ރިސޯޓެއް ހިންގާ ކަމަށް ވަންޏާ، އެތަނަށް މަސް ވިއްކަން އަންނަ މީހާ، އާއްމު މީހާ، އޭނައަށްވެސް މީގެ ކުރީގަ ރިސޯޓްތަކުން ޑޮލަރުން ޕޭމަންޓް ހަދާފަ ހުރި ފައިސާ ދީފަ. ކޮންސްޓްރަކްޝަން ދާއިރާގެ ހުރިހާ އެންމެނަށް ޑޮލަރުން. ތެޔޮ ގަންނަ ފަރާތްތައް އެއީ ހޯކްސް ކަމަށްވިޔަސް، އެސްޓީއޯ ކަމަށްވިޔަސް، އަދި އެހެން ދިމާއެއްވިޔަސް، ރިސޯޓްތަކުން އެމީހުންނަށް ވެސް ޕޭމަންޓް ދޫކުރަމުން އައީ ސީދާ ޑޮލަރުން. ދެން ބާޒާރުގެ މިސާލަކަށް އެ ބޭފުޅުންނަށް ބޭނުންވާ ސަޕްލައި، އެއީ ކާބޯ ތަކެއްޗާ އެހެނިހެން ސަޕްލައި ކުރާ ފަރާތްތަކަށް ޕޭމަންޓް ހަދަމުން އައީ ޑޮލަރުން. ރާއްޖޭގެ ޓްރެވެލް އެޖެންސީތަކަށް ރިސޯޓްތަކުން ޕޭމަންޓް ހަދަމުން އައީ ޑޮލަރުން. މިހުރިހާ ކަމެއް ކުރަމުން ގޮސް ގޮސް ތިއްބާ ކުއްލިއަކަށް ބޭންކަށް މަޖުބޫރު. ދެން އަޅުގަނޑު ބަލަން ޖެހެނީ ރިސޯޓް ހެދުމަށްޓަކާ ފައިނޭންސް ހޯދީ ބޭންކް އޮފް މޯލްޑިވްސްއިންތޯ ނޫނީ ރާއްޖޭގެ ބޭންކަކުންތޯ. އަޅުގަނޑު ބަލާލިއިރު ރާއްޖޭގެ ސަތޭކައަކުން 95% މި ރިސޯޓް ހެދުމަށްޓަކާ ލޯން ނަގާފަ ހުރީ ބޭރުގެ އެކި އެކި ބޭންކްތަކުން. މާނަޔަކީ އެ ބޭންކް ލޯނާ އޭގެ އިންޓްރެސްޓް ބޭރު ބޭންކަކަށޭ ދައްކަން މި ޖެހެނީ. އެހެންވީމަ، އަނެއްކާ ރާއްޖޭގެ ބޭންކަކަށް ޑޮލަރު މާރުކޮށްފަ، ރިސޯޓް އޯނަރުން އަނެއްކާ ޑޮލަރު ބޭރަށް ފޮނުވަން ވީމަ، އަނެއްކާ ބްލެކް މާކެޓުން ގަނެ، ރާއްޖޭގެ ބޭންކަކުން ނުލިބޭ. ރާއްޖޭގެ ބޭންކަކުން ނުލިބޭ. ނުލިބޭ ސަބަބަކީ، ރާއްޖޭގެ ސަރުކާރުގެ ދަރަނި މިހިރީ އިންތިހާއަށް ބޮޑުކޮށް. އެހެން ދަރަނި އޮތީމަ މި ވާ ގޮތަކީ ބޭންކަށް މާރުކުރާ ޑޮލަރުކޮޅެއް ސަރުކާރުގެ ބޭނުމަށް މި ނަގަނީ. މީ ހަގީގަތުގަ މައްސަލައެކޭ. ނޫނީ ސަރުކާރުގެ ކުންފުންޏަކަށް، އެސްޓީއޯ ކަމަށް ވިޔަސް، އެމްޓީސީސީ ކަމަށް ވިޔަސް، މި އަދި އެހެނިހެން ކޮންމެސް ކުންފުންޏަކަށް މި ބޭފުޅުން މި ދެނީ. އެހެންވީމަ ހަގީގަތުގަ މީގެ ނަތީޖާއަކީ ސުމެއް. މީގެން ގޯސްވީ މީގެ ކުރީގަ ރިސޯޓްތަކުގެ މަސައްކަތް ކުރާ ކުދިންނަށް ލިބޭ ޑޮލަރާ، އެކުދިންނަށް ޓިޕްސްގެ ގޮތުގަ ލިބޭ ލާރިއާ، އެކުދިން މުސާރަ ވެސް ޑޮލަރުން ލިބެމުން އައީ. ދެން އެކުދިން މިއޮންނަނީ ރާއްޖޭގެ ކޮންމެސް ވިޔަފާރިވެރިޔަކާ ގުޅިފަ، މި ރަނގަޅު ރޭޓެއްގަ އެކުދިންނަށް ލިބޭ ޑޮލަރު ވިއްކާލަން. އެހެންނަމަވެސް މިހާރު އެމަގުވެސް ބަންދުވެގެން ދިޔަ، ރިސޯޓްތަކުން އެންމެ ފަހުން މުސާރަވެސް މިދެނީ ދިވެހި ފައިސާއިން. މިއަދުގެ ހަގީގަތަކީ ކޮންމެ ޑޮލަރެއް މިލިބެނީ 4 ރުފިޔާ އަގުބޮޑުކޮށް. 15 ރުފިޔާ 43އަކަށް ބޭންކް ރޭޓް ހުރި ކަމުގަ ވީނަމަވެސް، މިއަދުގެ ޑޮލަރުގެ ކަޅުބާޒާރުގެ ރޭޓަކީ 19 ރުފިޔާ 20 ލާރި. 19 ރުފިޔާ 20 ލާރިއަށް ހުރިއިރު، އޭގެ ނަތީޖާއެއް ގޮތުން މިސާލަކަށް ބޮޑެތި ރާއްޖެއަށް މުދާ އިމްޕޯޓް ކުރާ ފަރާތްތަކަށް މުދާ ގެނައުމުގެ ދަތިވެގެން ދިޔައީ. ތި ބޭފުޅުން ބައްލަވާ މިއަދު ރާއްޖޭގެ ބޮޑެތި ވިޔަފާރިތަކުގެ ގުދަންތައް އެހެރީ ހުހަށް. ރާއްޖޭގެ ވަރަށް ގިނަ ފިހާރަތަކުގެ ޝެލްފްތައް އެހެރީ ހުހަށް. އެހެންނަމަވެސް ސަރުކާރުން މިއުޅެނީ ގަދަބާރުން ޑޮލަރު ފަހާ ދުވަނީ. މީގެ ކުރީގެ ބައެއް ސަރުކާރުތަކުން ބުނި ކޮންމެ ޑޮލަރެއްގެ ފަހަތުގަ މި ފުލުހުންގެ މީހެއް ބާ. މި ރައީސް މުއިއްޒުގެ ސަރުކާރުގަ ޑޮލަރެއްގެ ފަހަތުގަ މި އަނެއް ފުލުހުންގެ މީހެއް ނޫން. މުޅި ޑޮލަރު ފަހާ މި ދުވަނީ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ. މީ ވަރަށް ދަށު ދަރަޖައަކަށް ހަގީގަތުގަ ކަންކަން ވެއްޓިފަ މިއޮތީ. އެހެންވީމަ ހަގީގަތުގަ ރާއްޖޭގެ ފަތުރުވެރިކަމާ ކޮމްޕީޓް ކުރާ ވަރަށް ގިނަ މަންޒިލްތައް އެބަހުރި. އަވަށްޓެރި ސްރީލަންކާއިން ވަރަށް ބޮޑެތި އިނާޔަތްތަކެއް އެއާލައިންތަކަށް ދީފި. މިއަދު މިސާލަކަށް ސްރީލަންކާއިން އަންނަ ފަތުރުވެރިޔާ ބަޖެޓް ޓްރެވެލާއެއް ރާއްޖެ އަންނަ ކަމަށް ވަންޏާ ހަމައެކަނި ދެމަފިރިޔަކަށް އަންނަ ކަމަށް ވަންޏާ ޓިކެޓުގެ އަގު އެކަނި 150 ޑޮލަރަށްވުރެ ބޮޑުވެއްޖެ. ރާއްޖޭގެ ބައިވަރު ގެސްޓް ހައުސްތައް އެބަހުރި. އެހެން މިތަންތަނަށް މިއަންނަނީ އަވަށްޓެރި ސްރީލަންކާޔާ ގައުމުތަކަށް އަންނަ ފަތުރުވެރިން މި، އަނެއް، އެމީހުންގެ ޗުއްޓީގެ ބާކީ ބައި ހޭދަކޮށްލުމަށްޓަކާ މިސާލަކަށް ހަފްތާއެއް ސްރީލަންކާގަ ބާކީ ތިން ދުވަސް ހަތަރު ދުވަސް ރިލެކްސް ކޮށްލުމަށްޓަކާ ރާއްޖެ އާދޭ. އަދި ބޭރުގެ ބައެއް ގައުމުތަކުން މިސާލަކަށް ވިޒް އެއާ ފަދަ މެދުއިރުމަތީގެ ބައެއް ގައުމުތަކުން އެބަ އާދޭ. ހަގީގަތުގަ މި އަނެއް ތާކުން ތާކު ނުޖެހޭ، ދެކޮޅު ނުޖެހޭ ސިޔާސަތުގެ ސަބަބުން ރާއްޖޭގެ ގެސްޓް ހައުސްގެ ސިނާއަތަށް ވެސް ވަރަށް ބޮޑު މި ގޮންޖެހުންތަކެއް އަޅުގަނޑު ދެކޭ ގޮތަށް ކުރިމަތިލާން ޖެހިއްޖެ. އަދި މުޅި ރާއްޖޭގެ ޓޫރިޒަމްގެ އެޕީލް ވެސް ވަރަށް ބޮޑު ތަން ކުޑަވެއްޖެ. ހަގީގަތުގަ މީހުން ނުގެނެވުނީމަ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ އެންމެ ބޮޑު ސަކްސެސްއަކީ އިންތިހާއަށް ބޮޑު ޚިދުމަތެއް ދެވޭ. މީހުން މަދުވީމަކާ ޚިދުމަތެއް ނުދެވޭނެތާ. އެ މަންޒަރު ވެސް އަޅުގަނޑު ފެނިގެން މިދަނީ. ދެން ދީފަ ހުރި ރިސޯޓްތަކަށް ހައްލެއް މިސާލަކަށް އިންވެސްޓްމަންޓްތައް ހޯދުމަށްޓަކާ މަސައްކަތެއް ކުރެވޭތަނެއް ނުފެނޭ. ޝަންގްރިއްލާ އަދިވެސް ނުހުޅުވޭ. މި އައްޑުއަތޮޅު އެއާޕޯޓް އެކަށީގެންވާ ރަނގަޅު ގޮތެއްގަ ބޭނުން ކުރަވާ ތަނެއް ނުފެނޭ. ރާއްޖޭގެ އެއާޕޯޓުގަ އާ ރަންވޭ ހުޅުވި، އަދި މި އެއާ އެކްސްޕެންޝަނާ އެއްކޮށް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަށް މާ ބޮޑެތި ޓެކްސްތަކެއް އޭގެ ޒާތުގަ އަޅުގަނޑުވެސް މި ދަންނަވަނީ ޑިވެލޮޕްމަންޓާއެކު ޓެކްސްތަކެއް ނަގަންޖެހޭނެ. އެކަމަކު މިއަދުގެ ހާލަތަކީ ދުނިޔެ އެމެރިކާއާ އެހެން ގައުމުތައް މިއޮތީ ޓެރިފް ވޯއެއްގަ، ޓްރޭޑް ވޯއެއްގަ. މިފަދަ ހާލަތެއްގަ ގައުމުތަކުން، އަމުދުން ރާއްޖެ ފަދަ ޓޫރިޒަމަށް ބަރޯސާވާ ގައުމުތަކުން ދޭންޖެހެނީ އިންސެންޓިވްތަކެއް. ޓްރެވެލް އެޖެންސީތަކަށް ވެސް، ޓުއާ އޮޕަރޭޓަރުންނަށް ވެސް، އެއާލައިންތަކަށް. މި އޮފް ސީޒަން ވެގެން ދާނެ ވަރަށް ކަންބޮޑުވާން ޖެހޭ ވަރަކަށް ރާއްޖޭގެ ފަތުރުވެރިކަން ދަށަށްދާ އޮފް ސީޒަނަކަށް. އެއީ މި ވާގޮތަކީ ބަޖެޓް އެއާލައިންތައް އެ ހުއްޓަނީ އެބޭފުޅުންގެ މި ޗާޖްތައް، އެމީހުންގެ މި އަނެއް ޓެކްސްތަކާ އެއްޗެއް އިތުރުވީމަ. އެހެންވީމަ އެކަންކަން ހައްލުކުރަން އެބަ ޖެހޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ސަރުކާރުން ކުރަންޖެހޭ ކަމަކީ، ޑޮލަރު މާރުކުރުމުގަ ނަމުގަ މި ހިނގި މި ބޮޑު އުދުވާން އެއްކޮށް ހުއްޓާލާފަ އެ ސިޔާސަތު އަނބުރާ ގެންދަންވީ، ކުރީގަ އޮތްހެން ބަދަލުކުރަންވީ. ޑޮލަރު އިތުރަށް ހޯދާ ކަމަށް ވަންޏާ ސަރުކާރުގެ ދަރަނި މެނޭޖް ކުރަންވީ. ސަރުކާރުގެ ދަރަނި މެނޭޖް ކުރީމަ ރާއްޖޭގެ ޑޮލަރުގެ މައްސަލައެއް ދިމާ ނުވާނެ. އާދެ، އަޅުމެންގެ ޕްރޮގްރާމްގަ ކުރިއަށް ވެސް މުހިއްމު ސުވާލުތަކެއް އެބަހުރި، ނަމަވެސް އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އަދި 12:04ގެ މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މި ރާއްޖޭގަ 8.8 ބިލިއަން ރުފިޔާގެ އިންވެސްޓްމަންޓެއް އާދެ، ގެނައި ކަމަށް ސަރުކާރުން މިވަނީ އިއުލާން ކުރައްވާފަ. އެއީ މި މެދުއިރުމަތީގެ ޝާހީ އާއިލާއަކާއެކު މި އިންވެސްޓްމަންޓް ރާއްޖޭގަ ހިންގުމަށް މިވަނީ ރަސްމިއްޔާތެއް ވެސް ބާއްވާފަ. ދެން އެހެންކަމުން މަލީހް ގަބޫލުފުޅު ކުރައްވަންތޯ މި ގެނެވޭނެ އިންވެސްޓްމަންޓެއް ކަމަށް؟ މިހާރު އަނެއް ރައީސް މުއިއްޒަކީ އިޤްތިޞާދީ ކަންތަކާ ޑޮލަރާ ފައިސާޔާ މިއާ ވަރަށް ދުރު ބީރައްޓެހި ބޭފުޅެއް އިނގޭތޯ. ހަގީގަތުގަ ދުނިޔޭގެ އިޤްތިޞާދު ހިނގާ ގޮތެއް އެނގޭ ނުލައްވާނެ ރައީސް މުއިއްޒަކަށް. ރާއްޖޭގެ އިޤްތިޞާދު ހިނގާ ގޮތެއް ވެސް ރައީސް މުއިއްޒަކަށް އެނގޭ ނުލައްވާ އިނގޭތޯ. އެހެންވީމަ، ބޭރު ގައުމުތަކުން އިންވެސްޓްމަންޓް ހޯދުމަށް ކުރަންޖެހޭ ކަންތަކާ ގެންނަންޖެހޭ ގޮތުގެ ތަޖްރިބާ ރައީސް މުއިއްޒާ ރައީސް މުއިއްޒުގެ ކެބިނެޓަށް ވަރަށް އާވާނެ. އެހެންވީމަ އަޅުގަނޑު ފެނިގެން މިދިޔައީ މި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބާ ދިމާކޮށްފަ ވެސް މި ގާފަތާ ތިނަދޫ އަދި މި އަނެއް ވިލިނގިއްޔަށް ވެސް ބޮޑެތި އިންވެސްޓްމަންޓްތައް އެއާޕޯޓާ، ޕޯޓާ، ހައުސިންގެ ނަމުގަ ސޮއެކުރީ ތައިލެންޑުގެ ޕޭޕާ ކުންފުނި. މާނަޔަކީ އެއީ އެތާނގަ ޓީޝާޓް ވިއްކާ ކުންފުނިތަކާ އެއްކޮށް މިހިރީ އެތައް މިލިއަން ޑޮލަރެއްގެ މި އަނެއް އިންވެސްޓްމަންޓުގެ ނަމުގަ. އެއީ ރައްޔިތުންގެ ލޮލުގެ އެޅި އަނދުމެއް. ހަގީގަތުގަ މި ރާއްޖޭގެ ގާނޫނުތަކާ، މި ގާނޫނުތައް ބުނާގޮތުން ވެއްޖިއްޔާ އެއީ އޮޅުވާލުމެއް. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ގާނޫނު މުގުރާލުން، އެއީ އަދަބު ދެވެންޖެހޭ މި ކަމެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ. ދެން އޭގެ ފަހުން މިސާލަކަށް މި އައްޑުއަތޮޅު ބްރިޖް އަޅަން ބަޔަކާ ހަވާލުކޮށް އޭގެ ސޮއިކުރި ތަން ވެސް ފެނުނު ކޮންމެސް މެދުއިރުމަތީގެ މޮރޮކޯ ބަޔަކާ އެއްކޮށް. މޮރޮކޯއަކީ ދުވަހަކުވެސް ރާއްޖޭގެ އިންވެސްޓްމަންޓެއް ގެނެވިފަ އޮތް ގައުމެއް ނޫން. އެއަށްވުރެ މާ ހާލުގަ އޮތް ގައުމުގެ ޒާތުގަ. އެތާނގަސް މުއްސަނދިން ތިބޭނެ. އެހެންނަމަވެސް އެ ރަނގަޅު މީހުން ހޯދުމުގެ ކެޕޭސިޓީއެއް މި ބޭފުޅުން އަތުގަ ނެތިއްޔާ ނުގެނެވޭނެ ނޫންތޯ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ފެނިގެން ދިޔައީ ހަގީގަތުގަ މި ތިނަދޫ މި އެއާޕޯޓު ވެސް އަދި ވިލިނގިލީ އެއާޕޯޓާ ގުޅުންހުރި ކަންކަމުގަ ސޮއި ކުރީ ހަމަ ސީދާ ޕޭޕާ ކުންފުނި، އެއީ ވުޖޫދުގަ ނެތް ކުންފުނިތަކެއް ނަމުގަ ހަމައެކަނި މި ކުންފުނިތަކެއް އެއީ އެހެން ކަމެއް ކުރުމަށްޓަކާ. އެހެން އެ މަޝްރޫއު ނިމުނީމަ އެހެންވީމަ ނޫންތޯ އޭގެ 17 މަސް ދުވަސް ފަހުން މި ބުނަނީ މިހާރު ތިނަދޫ އެއާޕޯޓް ނާޅާނަމޭ ތިމަންނަމެން. ކޮންމެސް ޓަނަލްއަކުން އަނެއްކާވެސް ކޫއްޑު އާ މި އަނެއް ގުޅާލާ ވާހަކަ ނޫނީ މި ކާނޑެއްދޫއާ މި އަނެއް ކާނޑެއްދޫއާ ގުޅާލާ ވާހަކަ. އެހެންވީމަ މީ ދެކޮޅު ނުޖެހޭ މި ބިލާހަކަށް ވާ ހޮޅި ވާހަކަ ދައްކަވާ ބޭފުޅުންތަކެއް މި ސަރުކާރުގެ މުޅިން. ދެން ތި ފާހަގަ ކުރެއްވި 8.8 ބިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓެއް ގެނެވޭ ކަމަށް ވަންޏާ ރައްޔިތުން ގަބޫލުކުރައްވާ ދިވެހި ސަރުކާރާ އެ ގައުމުތަކުގެ ސަރުކާރާ ފުރަތަމަ އެއްބަސްވުމަކަށް އަންނާނެ. އިނގޭތޯ އެއީ ޕްރައިވެޓް އިންޑިވިޖުއަލްއަކަށް މި އޭގެ ބޮޑު ކުންފުންޏެއް ފިޔަވާ ކުރެވޭވަރަށްވުރެ މާބޮޑު. މިސާލަކަށް މި އަޅުގަނޑުމެން ފެނިގެން ދިޔައިރު އަޅުގަނޑުމެން މި ބޭފުޅުން މި ވާހަކަ ދައްކާތީ ބަލާލިއިރު މި ވާގޮތަކީ މީގެ ތެރޭގަ މުޅި އަޖުމަލް ޝަރަފުއްދީން މީ ވަރަށް އާދައިގެ މީހެއް، މީ އަނެއްހެން ބުނާކަމަށް ވަންޏާ ނާސި ގޮރެންނެއް ކާލާފަ ލާރި ދެއްކޭ ހާލުގަ ހުރި މީހަށްވުރެ މާ ހާލަތް ދަށް މީހެއް. މި އަނެއް ޑުބާއީގެ މި މޯލްއަކުން އިސްތިރިއެއް ގަނެފަ މި އޭގެ މި ރިފަންޑް ހޯދުމަށްޓަކާ، އެ ރިޕްލޭސްމަންޓް ހޯދުމަށްޓަކާ މި ޓްވިޓާ ބޭނުންކޮށްގެން ޝަކުވާ ހުށަހަޅާ ފެންވަރުގެ ބޭފުޅަކަށް ކިހިނެއްތޯ 8.8 ބިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓެއް ގެނެވޭނެ. ދެން 8.8 ބިލިއަން ޑޮލަރުގެ އިންވެސްޓް ކުރާ ބައެއް ވެއްޖިއްޔާ އޮޑިޓެޑް އެކައުންޓްސް އެ ބޭފުޅުންގެ. އެއީ މިހާތަނަށް ކިތައް ބިލިއަން އެމީހުންގެ އެބަހުރިތޯ؟ އެމީހުން އެކައުންޓުގަ ހުރީ ކިހާ ފައިސާއެއްތޯ؟ އެ ބޭފުޅުންގެ ޓްރެކް ރެކޯޑަކީ ކޮބާތޯ؟ މެނޭޖްމަންޓަކީ ކޮބާތޯ؟ އޭގެ ބަދަލުގަ ކޮންމެސް ނަމެއް އަރަބި ޖުއްބާއެއް ލާފަ ގެންނަ ކޮންމެ މީހަކީ އަޅުގަނޑަށް ބޮޑަށް ހަމަ ސިފަވަނީ އެއްކަލަ ޔޫސޭގެ ދިރިއުޅުމަކީ މީބާ ޑްރާމާގަ ހަމަ ވާ އޭގެ އެޕިސޯޑެއް ގޮތުގަ. މި ސަރުކާރަކީ އެކަހަލަ ސަރުކާރެއް ގޮތުގަ ފާހަގަ ސީރިއަސް ކަމެއް ނެތް. ދެން އަޅުގަނޑު ކަންބޮޑުވަނީ އެހެންނަމަވެސް، އަނެއްކާވެސް ދިވެހި ދައުލަތާ، ދިވެހި ދަރިން ދިވެހި ރައްޔިތުންނާ މިދެންނެވި އަނެއްކާވެސް ޕޭޕާ ކުންފުނި ބައްލަވާ މިބޭފުޅުން ސޮއިކުރި ކުންފުންޏަކީ ޑުބާއީގެ ފްރީ ޒޯންގަ، ޑުބާއީގެ ފްރީ ޒޯންއަކީ މި އަޅުގަނޑު މިތާ ހުރެފަވެސް އަޅުގަނޑުގެ ފޯން ބޭނުންކޮށްގެން ވެސް އެތާ ކުންފުންޏެއް އޮންލައިންކޮށް ރަޖިސްޓްރީ ކޮށްލެވިދާނެ. ކެޕިޓަލްއަކަށް 1 ޑޮލަރު ލާފަވެސް އެކަން ކުރެވިދާނެ. ދެން އޭރުން އަޅުގަނޑަށް ލިބޭނެ އެތާނގެ ހުންނަ ޝޮޕް ލޮޓަކުން ނޫނީ މި ކޮންމެސް އޮފީހުގެ އެޑްރެހެއް. އެހެން ހުރި ކުންފުންޏެއްގެ ވާހަކަ. މި އަނެއް ސީރިއަސް ބައެއް ނަމަ، މިބޭފުޅުންގެ މި ޝޭހުންތައް މިސާލަކަށް މި ކިޔަނީ ގަތަރުގެ ޝޭހެކޭ. އެހެންވެއްޖިއްޔާ، މި އެ ޝޭހުގެ ކުންފުންޏާ އޭގެ ހުރިހާ މައުލޫމާތުތަކެއް ހުންނާނެ. އަދި ގަތަރު ސަރުކާރާ އެއްކޮށް ވެސް ދިވެހި ސަރުކާރާ ވާހަކަ ދެކެވޭނެ. މީ އަވަށްޓެރި ހަމަ އަނެއްހެން ބުނާކަށް ވަންޏާ މި ވަރަށް މި ގުޅުން ހަމަ އޮތް ގައުމުތަކެއް. އެހެންވެސް އޭގެ އެއްވެސް ކަމެއް ނެތި އަޅުގަނޑު ފެނިގެން ދިޔައީ ހަމަ ކުއްލިއަކަށް މި ހުޅުވާލި، މި އަނެއް ކުންފުންޏެއްގެ އެގްރިމެންޓެއްގަ ސޮއިކުރިތަން. ދެން އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ކަމަކީ، މިދެންނެވި ޕޭޕާ ކުންފުންޏަށް މި ޓްރާންސްފާ ކުރަނީ ތިބޭފުޅުން އަޅުގަނޑުމެންގެ ބޮޑެތި ބިންތައް. 1 ބިލިއަން ޑޮލަރުގެ އަގުހުރި މާލެ ޒޯނުން އިނގޭތޯ ބިންތަކެއް މިދެންނެވި ކުންފުންޏަށް ދީފި މި އެގްރިމެންޓްގެ ދަށުން. އޭގެ މާނަޔަކީ 1 ބިލިއަން ޑޮލަރަށް ވާ ވަރަށް އެއީ 750,000 އަކަ ފޫޓުގެ މި އަކަ މީޓަރުގެ ބިން އިނގޭތޯ. މި އޭގެ މި މިހާރުގެ ހިސާބުން ޖަހާކަށް ވަންޏާ މީ ބަރާބަރު 1 ބިލިއަން ޑޮލަރު ގާތްގަނޑަކަށް 15 ބިލިއަން ރުފިޔާގެ ބިން މިދެނީ ކުންފުންޏަކަށް. ދެން ތިބޭފުޅުން ނަޒަރު ހިންގަވާލައްވާ. ތިބޭފުޅުން ކުންފުންޏަކަށް ނޫނީ އަމިއްލަ ފަރުދަކަށް މާލެއިން މި 3000 އަކަ ފޫޓުގެ ބިން ދިން ކަމުގަ ވިޔަސް އޮޓޮމެޓިކަލީ ތިބޭފުޅުން ވަރަށް މުއްސަނދިންނަށް ވެދާނެ އެތަން ވިއްކާލާ. އެހެންވީމަ މިދެންނެވި ކުންފުނިން އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މި ކުރަން އުޅޭ ކަމަކީ، މި ބިންތައް ނަގާ، ބިންތައް އެކި އެކި ފަރާތްތަކަށް ވިއްކާލާ ފައިސާ ހޯދުން. އަދި އޭގެ އިތުރުން މިދެންނެވި ޕޭޕާ ކުންފުނި މި ޑުބާއި، މި މަދަނީ އަބްދޯ ގޭސް ކުންފުނި ވެސް މިކަހަލަ ހަރަކާތެއް ހިންގީ. އަދި ބައެއް މިކަހަލަ މި ބޭފުޅުން މިސާލަކަށް މި ސަރުކާރުގެ ޝެއާ ގޮތުގަ މި ޑުބާއީ މި ކުންފުންޏަށް، މި ފްރީ ޒޯންގެ ހެދި ކުންފުންޏަށް މި ފޮނުވާލަނީޔޯ، ދިވެހި ދައުލަތުގެ ބަޖެޓުން 20 މިލިއަން ޑޮލަރު ފޮނުވާފަ މި ބުނަނީއޭ މި ކުންފުނި ހެދުމާ، އެހެނިހެން ސެޓަޕްތައް ހެދުމާ މިކަމަށްޓަކައި. އެއީ ސަރުކާރާ ޖޮއިންޓް ވެންޗާއެއް ގޮތުގަ މި ބޭފުޅުން މި ކުންފުނި މި ހެދީ. ހަދާފަ މި ފޮނުވާ ފައިސާ ބެލެހެއްޓޭނެ ހަރުދަނާ ނިޒާމެއް ނެތް. އޮޑިޓިން އެ ބޭފުޅުންގެ އޮޑިޓަރުންނެއް އެކަށީގެންވާ ގޮތަކަށް ނެތް. މީ ހަމަ ސީދާ ސްކޭމެއް ގޮތުގަ އަޅުގަނޑު ފެންނަނީ. އަޅުގަނޑު ދިވެހި ސަރުކާރަށް ރައީސް މުއިއްޒަށާ މިކަމާ ގުޅުންހުރި ފަރާތްތަކަށް ގޮވާލަން ވަގުތުން ވަގުތަށް މިކަން ހުއްޓާލާށޭ، މި އެގްރިމެންޓް ބާތިލްކޮށްފަ ތިބޭފުޅުން އިންވެސްޓްމަންޓެއް ގެންނަ ކަމަށް ވަންޏާ، ޗައިނާ ވިޔަސް، އިންޑިއާ ވިޔަސް، ސައުދީ ވިޔަސް، މިފަދަ ގައުމުތަކަށް ޒިޔާރަތްކޮށްފަ ފުރަތަމަ ބައިލެޓްރަލް އެމްއޯޔޫތަކެއްގަ ސޮއިކުރެވިފަ. ހަގީގަތުގަ މިފަދަ ފައިސާއެއް ނުގެނެވޭނެ މި އަނެއް ދަތުރު އަންނައިރު މި ދަބަހަށް އަޅައިގެން ގެނެވޭވަރުގެ އަދަދެއްގެ ފައިސާގެ ވާހަކައެއް ނޫން މި ކިޔަނީ. ބައިނަލްއަގްވާމީ ބޭންކިން ނިޒާމުގެ ތެރެއިން މި ފައިސާ ގެނެވޭނީ. މި ބޭފުޅުން ހީފުޅު ކުރައްވަނީތޯ ކޮންމެސް ތަނަކުން އަނެއް މި އަނެއް ކަޅު ފައިސާ މިހެން ގެނެވޭނެ ކަމަށް؟ ނުގެނެވޭނެ. އެފަދަ ގޮތަކަށް އަމަލު ކުރައްވާ ކަމަށް ވަންޏާ ވާނެ ގޮތަކީ އެމެރިކާޔާ ބޭރުގެ ބޮޑެތި ތަހުޒީބީ ގައުމުތަކުން ރާއްޖެއާ މެދު ދަތިކުރުމުގެ ފިޔަވަޅު ދިވެހިރާއްޖެ ބްލެކް ލިސްޓް ކުރާނެ. އިނގޭތޯ؟ ބްލެކް ލިސްޓް ކޮށްފިއްޔާ އެއީ ފޫނުބެއްދޭވަރު ބޮޑު ގެއްލުމަކަށް ވެގެން ދާނެ. ހަގީގަތުގަ ސަރުކާރުން ކުރަން މިއުޅޭ ކަމަކީ މަނީ ލޯންޑްރިންގ އަމަލެއް ގޮތުގަ އަޅުގަނޑު ސިފަވަނީ. އެއީ މިހާތަނަށް 17 މަސް ވެގެން ދިޔައިރު ކޮބާތޯ ގެނެވުނު އެންމެ އިންވެސްޓްމަންޓެއް؟ މި ކިޔަނީ މި ރަނގަޅު 50 މިލިއަން ޑޮލަރު ގެނެވިއްޖެތޯ؟ ނުގެނެވޭ. އެންމެ ކުޑަމިނުން 8.8 ބިލިއަން ޑޮލަރު ގެންނަ ވާހަކަ ދައްކަވާއިރު، މި ބޭފުޅުންނަށް މިއުޅެނީ ސަރުކާރުން އިންޑިއާއަށް ދައްކަންޖެހޭ 50 މިލިއަން ޑޮލަރު، އެއްކޮޅުގެ މިއޮތީ 8.8 ބިލިއަން ޑޮލަރު ގެންނަ ވާހަކަ. 50 މިލިއަން ޑޮލަރު ނުދެއްކޭ ބަޔަކަށް، ދެއްކުމުގެ ގާބިލްކަން ނެތް ބަޔަކަށް، ކިހިނެއްތޯ 8.8 ބިލިއަން ޑޮލަރު؟ އެހެންވީމަ ފުރަތަމަ ކަމަކީ ފައިސާ ހުރިއްޔާ އިންޑިއާގެ މި ހަމަޖެއްސި ބަޖެޓް ސަޕޯޓުގެ ގޮތުގަ ހަމަޖެއްސި 50 މިލިއަން ޑޮލަރު ދައްކާލައްވާ. އެކަމެސް ކުރާތަނެއް އަޅުގަނޑު ނުފެނޭ. އެހެންވީމަ ހަގީގަތުގަ ރާއްޖޭގެ ކަންކަން ވެއްޓިގެން މިދަނީ ވަރަށް ދަށު ދަރަޖަޔަކަށް، ރައްޔިތުން ކަންބޮޑުވާންޖެހޭ ހިސާބަކަށް. އަޅުގަނޑު ގޮވާލަން ސަރުކާރަށް މިއަށްވުރެ ޒިންމާދާރު ވާށޭ، އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ ހަރުދަނާ ފިޔަވަޅުތަކެއް އަޅާށޭ. އޭގެ މާނަޔަކީ އެކެއް ކަރަޕްޝަން ހުއްޓުން، އޭގެ ދެފުށް ފެންނަ ގޮތަށް އަމަލު ކުރުން، މި ޑެޓް މެނޭޖް ކުރުމަށްޓަކާ ރަނގަޅަށް މަސައްކަތް ކުރުން، ސަރުކާރުގެ މަތި ބަރުކޮށް މިއޮތް އޮތުން ބަދަލުކޮށްފަ ސަރުކާރު މަތި ލުއިކުރުން، ބޭކާރު މުއިއްޒުވެސް އިރުއިރުކޮޅާ އާރަށަށް ވަޑައިގަންނަ އެކުރާ ހަރަދު ހުއްޓާލުން، މުލިއާގެ ފަދަ ތަންތާ ކަރޯކޭ ރޫމާ ދެންހުރި ތިކާ ބޭކާރު އިސްރާފްތައް މި ކުޑަކުރަން އެބަޖެހޭ. އަދި އޭގެ އިތުރުން 22 މިނިސްޓްރީ ހައްދަވައިގެން ޅެންފަރުވާގެ މިނިސްޓްރީ ވެސް މި ގެންގުޅެނީ، އަނެއް މިނިސްޓްރީ ވެސް ވާލާ ކާޅުގެ މިނިސްޓްރީ ވެސް ބޭކާރު ހަރަދުތަކެއް ނޫންތޯ؟ އެކަންކަން ނިމުމަކަށް އަންނަން އެބަޖެހޭ އަޅުގަނޑު ދެކޭ ގޮތުން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އެންމެ ބޮޑު އެއް ވައުދުފުޅު މި ރާއްޖެއަށް ދިމާވެފަ މިވާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢު، ބޯހިޔާވަހިކަމަށް ދިމާވެފަވާ މި މައްސަލަ ހައްލު ކޮށްދޭނެ ކަމުގެ. އެމަނިކުފާނުގެ ކެމްޕޭން ދުވަސްވަރުވެސް ހަމަ އެންމެ ވަރުގަދައަށް ދެއްކި ވާހަކަޔަކީ މި މާލެ ދިމާވެފަ މިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނެސްދޭނެ ކަމަށް. ދެން އެހެންކަމުން ވެރިކަމަށް 17 މަސް ދުވަސް ވެފަ ވާއިރުގަ މާލެ ގަބޫލުފުޅު ކުރައްވަންތޯ މިކަމަށް ދާއިމީ ހައްލެއް ގެނެވިދާނެ ކަމަށް؟ މި އާދެ، ރައީސް މުޢިއްޒުގެ މި ވައުދަކީ ސަރުކާރުން އެމީހަކަށް ދީފަ އޮތް ތަނަކުން ގޯއްޗެއްވިޔަސް، ފްލެޓެއްވިޔަސް ދިނުމާ، އަދި އޭގެ އިތުރުން ދިނުމުގެ އިތުރުން މި އެތަން ހެދޭނެ ގޮތްވެސް ހަދާދިނުން. އެއީ ވައުދަކީ. އެހެންނަމަވެސް، ސަރުކާރަށް 17 މަސް ވެގެން ދިޔައިރު އެންމެ ކުޑަމިނުން އެ ތަންތަނުން ގޯތި ދީފަ ހުރި ފަރާތްތަކަށް ގޯއްޗެއްވެސް ނުދެވުނު. އެބޭފުޅުން ބޭނުންވާ ގޮތަކަށް އެ ލިސްޓާ ކުޅެނީ. ފްލެޓްތަކެއް ނުވެ ދިނުން، ފްލެޓްތައް އިތުރަށް އަޅަނީކީ ނޫން. މި ބޭފުޅުން މުޅިން އަވާ މެންދުރެއްގަ އުޅޭ މަންޒަރު އަޅުގަނޑަށް ފެނިގެން މިދަނީ. ހަގީގަތުގަ ރަނގަޅު ނިޔަތެއްގަ މިކަންކަން ފޯރުކޮށްދެވެން އުޅޭ ތަނެއް ނުފެނޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މީގެ ކުރީ ސަރުކާރުން ފައްޓާފަ ހުރި ހައުސިން މަޝްރޫޢުތައްވެސް މި ދާންޖެހޭ ބާރުމިނުގައި މި ނުވެއްދޭ. އަދި އޭގެ އިތުރުން މި ސަރުކާރުން، ރައީސް މުޢިއްޒުގެ ސަރުކާރުން މަސައްކަތްކޮށްގެން ގެނާ އެންމެ ފްލެޓެއް އަދި އެންމެ ބިންގަލެއް ވެސް ނާޅާ. ފްލެޓެއް އެޅުމަށްޓަކާ އެންމެ ބިންގަލެއް ވެސް ނާޅާ. ހިއްކަން ބުނި ތަންތަން އަދިވެސް ހިއްކޭ ތަނެއް ނުފެނޭ. މާ ދުރުން ރަސްމާލެ ނަމުގަ ރާޖޫއާ އެއްކޮށް ބޮޑު ސިންގާ ޖަރީމާއެއް، ބޮޑު ސިންގާ ކަރަޕްޝަނެއް ހިނގި މަންޒަރު އަޅުގަނޑަށް ފެނިގެން މިދަނީ. މުޅިން ވެސް ހުރިހާ ޕްރޮޖެކްޓެއް ވެސް އެކުލަވާލަނީ އޭގެ މި ގޮތްނޭނގޭ، އަޑިނޭނގޭ ގޮތަށް ކަންކަން ކޮށްފަ ޖީބު ބަރުކުރުމުގެ ސިޔާސަތެއްގެ ދަށުން ކަން އަޅުގަނޑު ފާހަގަކޮށްދެން. އަޅުގަނޑު ހަމަ ގޮވާލަން ސަރުކާރަށް އެހެން ނަހައްދަވާށޭ. ރައްޔިތުންގެ ގޯތި ގެދޮރުގެ ކަންކަމަކީ ވަރަށް އާދައިގެ ރައްޔިތުން އިންތިހާޔަށް ބޭނުންވެފަ އެތައް ޖެނެރޭޝަނެއް އެއްގެ ބޭބޭފުޅުން ވަރަށް ހާލުގައި މާލޭގަ. އެކަން އެންމެ ބޮޑަށް އެންމެ ރަނގަޅަށް އެނގިލައްވާނެ އެއްބޭފުޅެކޭ ރައީސް މުޢިއްޒަކީ. އެހެންނަމަވެސް ރަނގަޅު ނިޔަތެއްގަ އެކަން ނުކުރައްވާ، މި އަމުދުން މި ފަރާތްތައް އިތުރަށް ނިކަމެތިވެ ބިކަވާ ގޮތަށޭ އަމަލުކުރަން. އެހެން ކަންކަން ނުކޮށް، ވީހާ އަވަހަކަށް ހުޅުމާލެއިން ވިޔަސް، ގުޅީފަޅުން ވިޔަސް، އުތުރުތިލަ އަނެއް ދިމާޔަކުން ވެސް، އަދި ރާއްޖޭގެ އެހެން ކަންކޮޅުތަކުން އެ ދީފަހުރި ގޯތިތައް، ބިންތައް، ފްލެޓްތައް، އޭގެ ހައްގުވެރިންނަށް މި އެ ލިސްޓަށް ބަދަލު ނުގެނެސް އުނިއިތުރު ނުކޮށް، އެ ގޮތަށް އެކަން މި ތަންފީޒު ކުރާށޭ. އަދި އޭގެ އިތުރުން، މި ސަރުކާރުން ވެސް އެބަޖެހޭ މަސައްކަތްކޮށްފަ އިތުރު މީހުންނަށް ފްލެޓާ ގޯއްޗާ ދެވޭކަމަށް ވަންޏާ ދޭން. އެކަންކަމެއް އަވަހަށް، ވީހާ އަވަހަކަށް ކުރަންވީ. އާދެ، ވަރަށް ވެސް ގިނަ ވާހަކަތަކެއް ތި ހިއްސާކުރެއްވީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހޭދަކޮށްލެއްވުމަށް. ޝުކުރިއްޔާ. އާދެ، 12:04ގެ މި ޕްރޮގްރާމް ވެސް ބެލުންތެރިންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިއްޖެ ކަމުގަ އުއްމީދު ކުރަމުން ޕްރޮގްރާމް ނިންމާލަފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.